ขจัดปัดเป่าภยันอันตรายอันฮ้ายอันขาดนี่ก็หื้อหนีไก๋แสนโยชน์แสนวา นำปาเอาสิ่งตี้เป๋นมังคละ เป๋นมงคลเข้าหอเข้าเฮือน เข้าคุ้มโฮหอเฮือนเฮาเนาะ อยู่เย็นเป๋นสุขเน่อ อ้าว ไหว้พระตวยกั๋น อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละเนาะ ศรัทธาเนาะ ป้อออกแม่ออก ได้ไป เฮาได้สวดมนต์ไปเนาะ คุณพระติไตรรัตนะผ่านแผ้ว คุณพระแก้วเจ้าตังสามประก๋าน ดลบันดาลมาปกป้องคุ้มครองฮักษาเนาะ ยังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระเจ้าพระสงฆ์องค์ครูบาสังฆะ สามเณร ตี้อยู่กับวัดกับวา มีสะหลีตีฆา อายุหมั้นยืนยาว ร่าเริงแจ่มใสเบิกบาน โมนในก๋านเผยแผ่สัจธรรม เป๋นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ แล้วก็เป๋นเนื้อนาบุญศรัทธามา ตานโก๊ะข้าวก็เอวังโหตุไป มันแน่นใจ๋ ป้อออกศรัทธาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อหลวงเน่อ อย่าเจ็บอย่าจน ขอหื้อมีความสุขกายสบายใจ๋ สุขกายคือปราศจากตุ๊กข์โศกโรคภัยมาเบียดเบียนนี่เนาะ สุขใจ๋ก็ปราศจากความโลภโกรธหลงนะ วันนี้ก็มาปะกั๋นตรงกับวันตี้ 2 ศรัทธา วันตี้ 2 ของเดือนพฤศจิกายนนะ วันนี้ก็เป๋นแฮมมานี่ 2 ค่ำอะก้า แม่นเออ แม่นอะก้า เดือนยี่ว่าแฮมค่ำอะเนาะ โอ้ วันเวลาล่วงเลยผ่านไป วันนี้วันตี้ 2 พฤศจิกา เดือนรองเดือนสุดท้าย ศรัทธานะ พฤศจิกา แล้วก็จะเป๋นเดือนธันวา นี่ ธันวาเสี้ยงไปก็เอานี้ ปะโต Happy New Year จะได้ฉลองปี๋ใหม่ ฉลองความแก่กั๋นทั้งปี๋เนาะ ปะโต กิ๋นเล้งกั๋นนี่เขาน่ะ เอา แล้วก็อันป๋ายปี๋นี่ก็มีงานบุญหลายเนาะ ศรัทธา โดยเฉพาะก็เปิ้นจะเอาบ่ายกั๋น ซ้ำเตื้อก็ ส่งท้ายปี๋เก่า ต้อนรับขวัญวันปี๋ใหม่อี้น่ะ ซ้ำพ่องก็จะเจาะจงเอาหื้อแต๊เน่อ จะเปิดร้านเอาวันตี้ 1 นั่นเนาะ อี้น่ะ เอา 1 มกรานั่นเนาะ ตุ๊ มันเริ่มศักราชใหม่อี้นะ มันจะก้าแม่นไขหมาน ปุโต ปรากฏว่ามันมีหลายตี้อะ ลู่กั๋นนี่ ลู่หยัง ลู่ตุ๊เจ้า ลู่ตุ๊เจ้าหลวงปู้นนะ ลู่ตุ๊เจ้าหลวงปู้น ตุ๊ลุงเขานี่บ่ได้ไปแล โธ่ กั๋นเหลือตั้ง รุ่นตั้งเหลือแต๊กั๋นนี่ เป๋นตี้หน้อยอกหนึ่งมองใจ๋นะ อันก็อันต้องก๋านตุ๊หลวงนะกะ ตุ๊ลุงเนี่ย ตุ๊ลุงก็หลงมาด้วย ก็อันนี้เนาะ ศรัทธา เปิ้นก็จะเปิดร้านก๊า จะกิ๋นแขกแต่งงาน จะขึ้นเฮือนใหม่ก้าอะนะ ไปเจาะจงเน่อหลวงเน่อ ก็วันใดก็คือฤกษ์ดีก็คือความพร้อมนะ ถ้าฤกษ์เฮาบ่ดีเนี่ย ก็คือว่ามัน สมมุติว่า มีหมดอะ สะปะสะเปด สมมุติว่าเฮาจะขึ้นเฮือนใหม่เฮาอะ อันใดก็มีพร้อมเนี่ย สังก็ยังมีเติมเนี่ยเตออะนะ มันไปพร้อมหื้อมันได้เนาะ ฤกษ์ดีคือความพร้อมเนาะ ฉะนั้นก็แหม 2 เดือนนะ 2 เดือนย่อมมาหน่อยแล้วเน่อ จะเสี้ยงปี๋ 63 แล้วโยม 64 จะเข้ามาแถม แก่กั๋นไปแถมปี๋นึ่ง อย่างตุ๊ลุงว่านะ โอ้ย ปี๋นี้นี่ลุกก็โอย นั่งก็โอย ปี๋หน้าจะร่วงโรยไปขนาดไหน ก็จะไปไหนไก๋ต้องปึงยาเนาะ กิ๋นยาหน่อย มันเตียวคล่องหน่อยตุ๊ นั่งรถไก๋ก็อัน กั๋นลงรถมันก็มอเอ๊ะนะ กั๋นนั่งมึนหรอ ก็ไปประชุมกา กั๋นไปนั่งในมึนนี่นะ เฮาก็เกมพร้อมไว้นะ กิ๋นยาไปหื้อหน่อยนึ่ง หื้อมันกระปรี้กระเปร่าลุกมอพ่อง โอ้โธ่ ตุ๊หน้า ดูลุกก็อย่างโง่อะ มันอย่างโง่เลยกะ เอากุ่นลุกขึ้นก่อนเนาะ ตึงวันนี้นะ ตะลุกนี่เนาะ วันนี้ก็มาปบมาปะกั๋นละ ศรัทธาญาติโยมตังหลาย สวดมนต์ไหว้พระแล้ว ก ก็วันนี้ศรัทธาญาติโยม เฮาก็จะมีอันนี้มาอู้มาจ๋าหน่อยนึ่ง มีนิทานก้อมเนื้อห้าเรื่องกั๋นเน่อวันนี้นะ เอาจะมาเสนอแนะศรัทธาญาติโยมตังหลาย เนี่ย โอ้ เทศกาลบุญกฐินก็ล่วงแล้วผ่านไป เก็บหอมรอมริบกั๋น เปิ้นก็สร้างวัดสร้างวากั๋น โอ้ ก๋านงานกฐิน เงินกฐินนี่นะ ก๋านมาภาคเหนือเนี่ย สะพัดเป๋นร้อยล้าน ศรัทธาเจื้อก่อ ก็ตั้งแปดจังหวัดนี่นะ บางวัดนี่เปิ้นได้เป๋นทุกกี่แสนเนาะ เป๋นแสนเป๋นหมื่นนะ เป๋นล้านก็มีนะ ศรัทธา นะ เป๋นล้านก็มี หลายล้านก็มีนะ เนี่ย ดู เนี่ย มันมาต่อมๆ ก็เอามาฮอมกั๋นหมดนั่นล่ะ ปุโต แผ่สะพัดได้เป๋นร้อยล้านนะ ศรัทธา น้อยไปกำฮู้เนาะ ก็แสดงว่าเปิ้นโฮมกิ๋นโฮมตานกั๋นเนี่ย มีเงินมีคำ กิ๋นตานก็ขอหื้อมอกปอประมาณ ศรัทธาเน่อ มี 100 หม่อมแจ่ใส่ 100 มันก็แล้ว อันนี้ลูกเมย์บ่ได้กิ๋นหยังเนี่ยนะ ถ้าว่ามีเงิน 100 นะ แต่ละคนมันเหมือนกั๋นดู ศรัทธานะ มีเงิน 100 แต่ละคนเนี่ย มันกิ๋นบ่เต้ากั๋น อย่างบางคนเนี่ย 100 นะ จดกาแฟแก้วเดียวเรียบร้อย นี่ 100 เดียวนี่นะ แต่บางคนเนี่ย กิ๋นวันค่ำแหมแลงสามคาบนะ ก็ 3 3 9 เอ้ยเนาะ เหลือหั้น 10 มันเอาไว้ซื้อเมงเอ้ย ก็กิ๋นไหนก็เอาคาบไหนก็ 30 เนี่ยนะ ก่อนนี่ก๋วยเตี๋ยวนี่ยัง สมัยตุ๊ลุงเขาเป๋นน้อยนี่ ถ้วย 2 บาทนะ บ่าเดี่ยวนี้มันตะฮือ ลองกึ๊ดผ่อเนาะ ไอติมสองอันบาท ไอติมตี้เฮากิ๋นนี่นะ เมื่อก่อนมันจะมีนัก ของกิ๋นลิ้นอะน้อยนะ มันมีน้ำแข็งเต้า ก่อนนะ ปอหนานใจ๋อะ ตอนน้องเกิดนะ มีอยู่ก้า เปิ้นเต้าขายโด เปิ้นกั๋นเฮาไปออกงานตี้หั้นนี่ เปิ้นเต้า ฮูดซีด ฮูดซีด ฟังเปิ้น โอ้โต้ เปิ้นกิ๋นกั๋นนะเน่อ อันเปิ้นว่า ไอติมโบราณเนี่ย น้ำแข็งเต้าโบราณ ฮูดซีด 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 เปิ้นกั๋นเปิ้นเต้าไปตี้หมด เอาไว้ผ่อเปิ้นเต้านะ ก็เดี๋ยวมานี้ อ้อ ตุ๊ถวายนี่ ปอหนานใจ๋นะ เอามาตานหอยถ้วยก็ไหนี่ ลำนะ น้ำแข็งเต้า แล้วเปิ้นเอาอันนั้นใส่หน่อย อันนี้ใส่หน่อย ก็เดี๋ยวก็แดง ก็เดี๋ยวก็ขาวแหละ ของเก่า เอาจ๊อนเขาตักหยอก ตักหยอก ปุโตหีบตึงถ้วยนะ ลำดีเนาะ เนี่ย สตางค์เนี่ย 100 นี่ สมองกิ๋นกาแฟแก้วเดียวเสี้ยงลึง เนี่ย บางคนนี่ได้กิ๋นวันค่ำ คาบไหนก็ 30 30 30 สามคาบแล้วเลย เหลือหั้น 10 บาท เอาซื้อเมงเนาะ แต่บางคนนำซ้ำประหยัดเท่านั้น ตึงครอบครัว ป้อแม่ลูก เนี่ย กิ๋นได้วันค่ำ กิ๋นได้ตึงสามคน เนี่ย มันจี้ดูศรัทธาเนาะ อันนี้คนเฮามันเหมือนกั๋นนะ พันพองนี่ เปิ้นเข้าร้านกำเดียวนี่ มอกเงินเดือนเฮาเดือนนึ่งกั๋นนะ เป๋น 5,000 6,000 ก็มีนะ ศรัทธา คาบเดียวเนี่ย คาบเดียวนี่นะ เมื่อสมัยหลวงพ่อมีรถตู้ ไปประชุมที่วัดพระสิงห์ แล้วก็ไปหมดอะ ในตำบลเนี่ยนะ อันตุ๊เจ้าเขาในนะ ไล่เก็บคนไป แล้วก็ไปยั้ง ไปฉันเจ๊ากั๋น หรือว่าฉันเพลกั๋นนะ ตี้ร้านลาบขุม ต้นยางลาบขุมอะนะ โอ้ เต้ายาโกะก็มีเยียะ มีหลายอย่างโด ข้าวก่องนี่แก่น้อยลง เอ้ย บ่จะปอแม่ เฮากึ๊ดใจ๋นะ เฮาเสี้ยง เปิ้นมื้อนั้นคือฉันบ่หลาย เฮาเสี้ยงสามก่อง มันหน่วยน้อยนี่ แล้วก็อันสำมันอาหารมันถูกปากอะเนาะ ห้างต๊องมัน คุมลิ้วเฮาลง ปวดโต้ ปิ้นตี้เลิงซื่อเลิงซาเน่อ เนี่ย แล้วก็ได้เช็คบิลมาแล้วน่ะ เสี้ยง 1,000 ปลายอะ ดู ตุ๊ลุง ตุ๊เจ้าตึงลำรถตู้ เสี้ยง 1,000 ปลายอะ ลุงอะ หลวงพ่อจ่ายหมดอะ เอาไปฝากต๊องกับเปิ้นอะเนาะ อันเนี้ย ศรัทธาญาติโยมตังหลายเนาะ บางคนนี่ก็กิ๋นตึงสามป้อแม่ลูก สตางค์ 100 นะ สตางค์ 100 ป้อมันมักไอ้อื้อเนาะ สตางค์ 100 นี่ไปใส่อื้อหมด ลูกเมย์ก็บ่ได้กิ๋นตวยเนาะ นี่ แซมพ่องเปิ้นปิ๊กมา มากิ๋นกั๋นโล กิ๋นกับลูกกับเมย์โล เนี่ย นะ เนี่ย เฮาขาดบ่ได้ แล้วเปิ้นว่า ถ้าว่าเฮาขาดหยังขาดได้ อาหารเนี่ยมันสำคัญเนาะ ถ้าเฮาขาดข้าวป๋าอาหารเนี่ย 7 วันวะนะ 7 วัน ขาดน้ำนี่จะอยู่ได้อยู่ 5 วันวะ แต่ว่าขาดอากาศลมหายใจ๋น่ะ 3 นาทีเสร็จ เดซะโมเร่ 3 นาทีถ้าบ่เถิงก็ฮะ ตุ๊ลุงลองกั้นใจ๋ผ่อนะ นาทีนึ่งบ่เถิงอะ เดี๋ยวก็แก่นอึกแก่นอักนี่นะ เนี่ย แต่ถ้าหากว่าเฮาขาดเนาะ แต่ถ้าหากว่าเฮาขาดคุณงามความดีนะ แม้ว่าอยู่ไปนาน ก็บ่มีกามหยังวะ เปิ้นว่านะ เป๋นจี้ดูเนาะ ฉะนั้นก็จะไปขาดคุณงามความดี ศรัทธาญาติโยมตังหลาย กิ๋นตานตวยกั๋นไปไจ้ๆ เน่อ มีน้ำจิตน้ำใจ๋กั๋น ว่านี่ใผพ่องน่ะ เน็ตน่ะ โอ้ อ่อนออกได้เบอร์ตุ๊ลุงอะนะ ก็บอกกั๋นตึงวันตึงวันเลยเนาะ มีหนุ่มใหญ่ใจ๋ดีเนาะ ตี้ตุ๊ลุงว่าน่ะ เป๋นมหาเศรษฐีโดยบ่ฮู้สึกตั๋ว โดน 12 ล้านนี่เนาะ แต่มันก็ดีไปอย่างเฮ้ย เหิมได้ออกตุ๊อะ 12 ล้าน เอาอยู่หื้อ เป๋นว่าเอาไปใจ๊หนี้ใจ๊สินหื้อตึงสองตระกูล ตึงปี้น้องโต ตึงปี้น้องตังเม เสี้ยงไป 5 ล้านว่า ลูกบุตรเขาก็เป๋นหนี้ขนาดเน่อ เหลือนั้นก็เอาฝากไว้ เอาไว้กิ๋นไว้ตาน เงินมันเหิมได้ออกตั๋ว แต๊กั๋นเนาะ เนี่ย เหิมได้ออก เนี่ย เอี้ยเนี่ย มันอู้มันบาน้ำลายอะ ยังบ่ได้เอิ้นเอ่ยสถานีวิทยุเตื้ออะ แต่มันอี้อะ คนเฒ่า อ่ะ คันถ้าว่าลืมหยังก็โทรมาบอกผ่อในหลวงเน่อ เฮาจัดรายก๋านตวยกั๋นนะ ถือว่าเป๋นรายก๋านหมู่เฮาตึงหมู่อะนะ ตุ๊ลุงยังประกาศ อันสถานีเปิ้นน่ะ เปิ้นลิงก์สัญญาณไปอะ เปิ้นมีบุญหูต่อโสตประสาทหู เอา ขอบคุณสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมเน่อ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาบารมีธรรม อาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ โอ้ย วันนี้นี่ เปิ้นขางเพลงเข้าเจ๊าเน่อ ตี 2 ยังบ่เถิงเตื้อนะหลวง เปิ้นก็เอาตุ๊ลุงทองออกเจ๊าหน่อย ตุ๊ลุงก็ตื่นเจ๊าหื้อนะ วันนี้นาฬิกาปลุกเน่อ ตี 1 กับ 9 นาที นาฬิกาปลุกตุ๊ลุงก็เลยฟ้าวลุกมาเลยนะ ล้างหน้าล้างต๋า แล้วก็มาเปิดคอม แล้วก็มาเกมทาเนี่ยกะ มันต้องได้ทำก๋านบ้านก่อนเข้ารายก๋านนะ บ่ใจ้จู่ๆ แล้วมาอู้ บ่ใจ้แล้ว มันต้องมี เปิ้นว่าจะไปประมาทมวย เข้าอยู่ในสนามรบแล้วอะเนาะ ต้องเกมพร้อมอาวุธยุทโธปกรณ์หื้อพร้อมนะ ขอบคุณตางวิทยุคณะสงฆ์ของอำเภอฝางเน่อ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ที่วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา ปี้ๆ เจริญเนาะ โชติธัมโม วัดสันโค้ง ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย กราบขอบคุณเน่อ ตุ๊ปี้เลินเน่อ สถานีวิทยุแดนดินถิ่นล้านนา นี่ ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตอง โดยคุณรุจิ สมบัติ เงาคำ ปี้อ้ายตายโหเฮา 103.50 นะ เปิ้นเปิดฮับสัญญาณตั้งแต่ตี 3 ไปจ๋นเถิง 7 โมง วันนี้ก็ แล้วก็มนต์เสียงธรรม มนต์เสียงธรรม จากแม่แจ่มนะ มนต์เสียงธรรมจากแม่แจ่ม 106.25 เน่อ ของ เมตตาบารมีธรรมหลวงพ่อท่านพระครูมงคลวิสิทธิ์ หลวงพ่อเจ้าคณะอำเภอแม่แจ่มเน่อ ตุ๊ปี้อุทัยนะ พระเจ้าหน้าที่ เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อยนะ แล้วก็ 89.50 89.50 บ้านทุ่งเรดิโอสันป่าตอง ป้อดม พุทธวงศ์ จะจามหอตุง คันหูดังหอย่าน เอาเลยบ่ ตึงปิดไมค์อะดูเนาะ สุมาในหลวงเน่อ บ้านทุ่งเรดิโอนี่เปิ้นจะฮับสัญญาณ 5 โมงเถิง 7 โมงเน่อ แล้วแลงบึดแถม แลงบึดอาจ๋ารย์พระครูจะมาเข้ารายก๋าน แต่บ่ยังได้เข้ารายก๋าน ขอบคุณศรัทธาตวยนะ ศรัทธา ตั้งแต่เปิ้นงานใหญ่แล้วไปนี่นะ แลงบึดเปิ้นก็จะเข้ารายก๋าน ผู้เปิ้นจะเข้ารายก๋าน แถมบึดนี่ตุ๊ลุงก็คงจะได้ต่อสัญญาณไป ตี้วัดทรายมูลเนาะ วัดทรายมูล เพราะว่าโปรแกรมมันมีเนี่ย เดี๋ยวเฮาจะได้ต่อสัญญาณ 6 โมงเถิง 7 โมงเนาะ ศรัทธาเนาะ ถ้าฟังอันหลวงป้อพระครูสังวรศีลาภิรักษ์ ซึ่งเปิ้นก็เป๋นเจ้าอาวาสวัดทรายมูลนะ เปิ้นจะเตสน์ธรรมมรดกธรรมปื้นเมืองเฮา ย้ำแล้วเต๊อะ คลื่น 101.75 เมกะเฮิรตซ์ น่านฟ้าเรดิโอตวยเน่อ นี่เปิ้นฮับสัญญาณตี 4 เถิง 7 โมงเหมือนกั๋นเน่อ น้องเบลเปิ้นจะว่า บ่าเดี่ยวนี้ฟังคลื่นนั้น น่านฟ้าครับ ถ้าเตอเปิ้นตอนนั้น ดัง ตอนนี้มันดังกว่าไหล แล้วก็คลื่น 90.75 เมกะเฮิรตซ์ วิทยุชุมชนคนเหนือเขื่อน เปิ้นตั้งอยู่อำเภอฮอดปู้นนะ ครอบคลุมไปตางอำเภอฮอด อำเภอดอยเต่านะ ฟังกั๋นไป แล้วก็ตาง 98.75 คลื่นธรรมะเพื่อชุมชน วัดห้วยตองสักนี่อยู่ระหว่างก๋านปรับปรุงอยู่เน่อลุงเน่อ อดเอา อดเอา ขอบคุณกู้สถานีเนาะ ตี้เปิ้นฮับสัญญาณไปนะ เป๋นตี้เรียบร้อย กั๋นเจ้าก็ลืมเอิ้นเอ่ยนี้ มันขี้ลืมนะ ตุ๊ลุงอะ ขอบคุณครูบาอาจ๋ารย์ตี้เปิ้นฟังกั๋นนัก เอิ้นไปตางพระอธิการสุทัศน์ หรือว่าผีหกโต แต่วัดดอยเด่นนี่ โอ้ วันนั้นก็ปะป้อดุลเขา ป้อสมคิดเขา เปิ้นก็ไปกั๋นจัดหลาย แม่บุญศรี สร้างลิงก็โทรมาหาตุ๊ลุง เอ๊ะ ตุ๊ลุง แหม วันตี้ 11 นี่เป๋นก๋านแน่นอนนะ กะ กะเดียวกั๋นเน่อ 11 ตี้เฮาจะไปอันวางศิลาฤกษ์นี่นะ ถ้าฟังตางอาจ๋ารย์พระครูอภิวัฒน์ก็แล้วกั๋นเนาะ ตุ๊ลุงยังอยู่ป๋ายแถวอยู่ วันนั้นเปิ้นก็ประชุมกั๋นนะ เปิ้นตะบอกหื้อตำกำเน่อ แล้วก็ขอบคุณตางป้อสิทธิ์ ป้อประสิทธิ์ โฮ่งสิทธิ์ หรือว่าป้อจิก ป้อจิก เปิ้นก็มีเจตนาสูงส่ง จะเป๋นเจ้าภาพฮับสองห้องกั๋นเน่อ ห้องสุขา ห้องเวชนี่นะ เอาไว้กั๋น เย็นๆ ไว้กั๋นเน่อ ป้อจิกเน่อ ขอบคุณครูบาอาจ๋ารย์ ว่าก็ขอบคุณเน่อ เมตตาบารมีธรรม ต้านพระครูสังฆรักษ์สมบัติ อภิรามมณีโย วัดเหล่ายาวใต้ ตุ๊ลุงก็ไปโปรดเมตตาเนาะ สงเคราะห์งานขาวดำ เปิ้นก็ถวายก๋านต้อนฮับเป๋นอย่างดี เณรโจ้เขา เมืองโจ้ เณรโจ้เขา ป้อเล็งแดงนะ อุ้มวานนี้ไปไหว้ไปสา เมตตาบารมีธรรมครูบาไพจิตรนะ พระครูสุนทรจันทคุณเนาะ ตี้ปรึกษาเจ้าคณะตำบลว่าเหล่ายาวเนาะ เปิ้นก็ไปโปรดเมตตา โอ้ ครูบาไพจิตรนี่ เปิ้นจ้วยเหลือตั๋วเก่าได้นะ หมายความว่าเปิ้นเตียวคล่องอะ แล้วก็ความจ๋ำดีตวยนะ สวดนี่นะ มาติกาก้า แล้วก็เกยไปสวดกับเปิ้น เปิ้นสวดอันธรรมนิยามเนี่ย โธ่ มีตกเด้อ คาถามีตกสักหน่อยแหละ เปิ้น โอ้ เสียงเปิ้นก็ป้อยดีนะ แล้วก็ตุ๊หนุ่มตุ๊น้อยก็จะไปสวดแซงเปิ้น เฮาก็ไปต๋ามนั่นน่ะ เปิ้นก็กอยว่าไปอันเฮา เตอตุ๊วัยรุ่นน่ะ นะฮะ ตุ๊ส่วนมากเด้อ ตุ๊หนุ่มตุ๊น้อยก็จะแซงเปิ้นเนี่ย ก็กอยว่าเด้อเปิ้นน่ะเนาะ โอ้ ก็ 80 ปลายจัดแก่แล้วนะ หลวงปู่เฮาเนี่ยนะ ก็ยัง ครูบาเจ้าสองเมืองปู้นซ้ำอาวุโสเนาะ วัดม่วงโตนปู้นนะ เนาะ วรปัญโญภาสด้วยกั๋นเนาะ ครูบาเจ้า อ้าว ก็เปิ้นฟังกั๋นหลาย โดยท่านครูบาอาจ๋ารย์หลวงตามูล ฟังกั๋นอยู่เนาะ หลวงตามูลนี่เปิ้นฟังตุ๊ตลอด เอ้ยโด เปิ้นตำน้ำพริกจะไคร้วะ หลวงตามูลน่ะ อยู่หนองเจริญ หนองปลาสะวายปู้น ป้อครูโอนก็ซุ่มฟังอยู่เน่อ ป้อครูโอนบ้านเมืองแกนนะ บ้านเป่าเมืองแกน ป้อครูโอน ป้อบุญธรรมหมูเปิ่งเขาก้าเนี่ย ป้อหลวงอินคำ ชมพูพลอย อันนี้เปิ้นพลังเงียบมึนๆ เนี่ยเปิ้นโทรมา ตางอัน แม่อำพรเขา โอ้ วันนั้นก็ปะลอ แม่อำพร แม่แดง บุญมาปะนะ แตนดอกไม้ แม่ศรีพันธ์ ป่าใหม่เขา ตังปู้น ตังบ้านเหล่าพระเจ้าตาเขียว ตุ๊ปี้ศักดิ์สิทธิ์เขาปู้นนะ ตังอัน แม่ศรีตุ่นผึ่งเขาทำรู้ ตุ่นผึ่งสารภี แล้วก็ไหว้สาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสันติเจติยากร อันนี้เปิ้นอยู่วัดเกตการาม เปิ้นซุ่มฟังไงนะ เปิ้นก็ฟังตุ๊ลุงเหมือนกั๋นว่านะ ฟังอันแม่จันติ๊บว่านะ ฝากกราบนมัสการเปิ้นตลอด พระครูบุญเลิศ ธรรมอุโมงค์ นึกฝันว่าจะฟังตุ๊ลุงนะ ปุโธ่ ลุงรถมา ผมก็ฟังตุ๊ลุงอยู่เน่อ ไอ้วะ เปิ้นอยู่ปู๊น เกยกั๋นก่ำก่อนนี่ตุ๊ลุงไปจะไปปู๋จาสังฆ์ตี้เปิ้นวัดอุโมงค์ปู๊นนะ วัดอุโมงค์นะ ปะกั๋นตี้วัดมงคลเวฬุวัน ปางก่อตั้น ต้านอาจ๋ารย์เกษม สัทธาธิโก นี่ เปิ้นก็บวชปู๊นน่ะ อุโมงค์โน่น ศิษย์เก่าอุโมงค์นะ แล้วเปิ้นก็มาจ๋ำพรรษา มาเป๋นตุ๊หลวงสมภารเจ้าวัด ตี้วัดมงคลเวฬุวัน บ้านปางก่อตั้น แม่หลวงกิ๋วก็ฟังอยู่เนาะ หลวงไขเขา ตางปางก่อแตนปู๊นนะ และเมตตาบารมีธรรมหลวงป้อพระครูพุทธิธรรมรักษ์ตวยเนาะ นี่ก็เจ้าคณะตำบลแม่โป่งนะ ป่าไผ่บ่อทองก็ดี ตุ๊ปี้สมเพชรเขา อ้าว เอิ้นไปตางป้อหลวงมงคล มงคล มูลชีพตวย นี่ อันนี้หนองเงิก หนองเงิกนะ หลายหลายท่าน เปิ้นฟังกั๋น เอาละ ศรัทธาญาติโยมตังหลาย ต่อนี้ไปตุ๊ลุงก็จะเอาอันนี้มาว่าหื้อกำนึ่งเกินสัง อันนี้มันเป๋นนิทานเนาะ ศรัทธาเนาะ โอ้ นิทานก้อมนี่มันก็มี อันนี้นะ เปิ้นเรียกว่ามีคติสอนอกสอนใจ๋ มีนิทานอยู่ห้าเรื่อง ตี้มีแง่คิดดีๆ หื้อคิดในวันลอยกระทง นี่ ลองกึ๊ดผ่อแล้วเป๋นจะหื้อ เรื่องตี้นึ่งนะ อันนี้เรื่องความโกรธ ความโกรธความเกลียดนี่นะ เรื่องตี้นึ่งเนี่ย เปิ้นว่า เด็กน้อยนะ ละอ่อนน้อยมันอู้กับแม่มันว่า แม่ครับ แม่ แม่ ก็มึงฮ้องหยังล่ะนะ แม่ วันนี้แม่แต่งตัวสวยจังเลย ว่า ดูมันชมแม่มันนะ แม่มันก็ถามกลับไปว่า ทำไมล่ะ ลูกมันก็ตอบว่า วันนี้นะ ก็วันนี้น่ะ แม่บ่ได้มีอารมณ์เสียเลย ว่า โอ้ มันว่าตะอิ่มได้ ลูกมันนะ แม่เปิ้นก็กึ๊ดได้เลยว่านะ ว่า โอ้ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า ความสวยนั้นทำได้ง่ายมากเลยนะ ศรัทธาเน่อ แค่ว่าเฮาบ่โกรธ บ่เขต บ่โกรธ บ่จุ่ม บ่ส่ำนี่ก็สวยแล้ว เปิ้นว่าเฮาบ่โกรธบ่เกลียด ยิ้มแย้มแจ่มใสนี่ เฮาก็มีความงามละ มีความงาม งามตึงในตึงนอกนะ โยมนะ คนจะงาม งามน้ำใจ ใช่ใบหน้า นี่ คนจะสวย สวยจรรยา ใช่ตาหวาน คนจะแก่ แก่ความรู้ ใช่อยู่นาน คนจะรวย รวยศีลทาน ใช่บ้านโต นี่ ปี๋นี้ดู ก็งามตึงนอกตึงในนะลุงเน่อ อย่างเฮาหันว่าเฮางามเนี่ย ใจ๋ดีนะ ใจ๋กว้างเหมือนแม่น้ำปิงอยู่นะ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า งาม ความสวยนั้นทำได้ง่ายๆ กำเดียวเลยเน่อ ศรัทธา แค่ว่าเฮาบ่โกรธบ่เกลียด อู้ม่วนจ๋าหวานนี่ก็งามแล้วเน่อ สวยแล้วไอ้วะ อยู่มาจ๋นแก่แล้วก็ควรตี้จะฮู้ว่า ก๋านตี้เฮาแอ่วไปเกลียดหื้อคนนั้นเกลียดหื้อคนนี้ นี่ก็คือเคล็ดลับของความงาม เฮาจะไปโกรธไปเกลียดใผเน่อลุงเน่อ ยิ้มแย้มแจ่มใสนะ ลูกมันว่า แหม วันนี้อี่แม่งามขนาด งามอย่างใด อี่แม่อู้ม่วนจ๋าหวานเนี่ย ไม่โกรธไม่เกลียดเนี่ย เอาเรื่องตี้สอง นี่ มีห้าเรื่องนะศรัทธา มีห้าเรื่อง เรื่องตี้สอง มันมีคนอยู่สองคนทะเลาะกั๋น แปลว่าผิดกั๋นนี่เนาะ ทะเลาะกั๋นนี่นะ ผิดกั๋น ปุโธ่ มันไปเถียงกับคนติ๋มบาท อันนี้นะ อันนี้นะ คนนึ่งบอกว่า 3 คูณ 4 เท่ากับ 24 3 คูณ 4 3 คูณ 8 3 8 24 นี่นะ 3 คูณ 8 เท่ากับ 24 แล้วก็แหมคนนึ่ง อันนี้มันติ๋มนี่ แหมคนนึ่งมันบ่ถูก บ่ถูก 3 คูณ 8 ก็ได้ 21 ก่ะ เนี่ย เท่ากับ 21 เถียงกั๋นวันค่ำว่ะ ก็เลยไปฟ้องบัณฑิต เนี่ย บัณฑิตตัดสินว่า บัณฑิตก็ตัดสินพิพากษาว่า เอา คนตี้บอกว่า 3 คูณ 8 เท่ากับ 24 นี่ เอาไม้เฆี่ยน 20 ที โอ้ เอาไม้เฆี่ยนว่ะ เนี่ย เปิ้นตอบถูกแต๊ๆ นี่หื้ออั้น คนตี้ตอบ 24 นั้นสวนกลับว่า ทำไม ทำอย่างใดถึงบ่ปอใจ๋ว่า หันได้ชัดๆ ว่า คนนั้นมันโง่ แล้วยังทำมาลงโทษผมอีกล่ะ แต่มาลงโทษผมอีกครับ เฮ้ย ยังมาลงโทษผมเนี่ย บัณฑิตผู้ตัดสินความก็ตอบว่า แกไปเถียงกับคนที่ไม่คิด ที่ไม่คิดว่า 3 คูณ 8 จะได้ 21 ทั้งวัน คือไปเถียงกับคนที่เปิ้นไม่ฉลาดเลยเนาะ เปิ้นโง่ เปิ้นปิ้นผีบ้า เปิ้นสวะน่ะนะ ทำไมกำเขียนมึงน่ะไม่เขียนไผอ่ะนะ มึงคนติ๋มแต๊ๆ มึงยังไปเถียงอย่าง เปิ้นว่าอย่าว่าคนเมา อย่าเกาคนบ้าอะเนาะ เนี่ย ศรัทธาเนาะ คนเฮาเนี่ย เปิ้นนิทานเปิ้นนี่ เปิ้นก็สอนให้ฮู้ว่า การที่ไปโต้ตอบโต้เถียงกับคนที่บ่มีเหตุบ่มีผลนะ ฮู้ต้นปลายสายปลายเหตุนี่นะ คนที่บาดเจ็บนั่นก็คือเฮานั่นเนาะนะ เพราะว่าถึงจะใดก็ตาม 10 ปากนี่นะ มี 10 ปากนี่ก็ยังบ่มีการที่ว่าจะเถียงชนะได้ เพราะว่าอู้เหลวไหลหนึ่งปากนี่นะ คนอู้ดีๆ 10 ปากนี่มันแต่มันอู้เหลวไหลปากเดียวอะ ดู อยู่มาจนแก่แล้วก็ควรที่จะจำไว้ อย่าถือสาคนที่ไร้สาระ คนปิ้นผีบ้าเนี่ย อย่าไปคลุเคล้า อย่าไปคลาเคล้ากับเรื่องเหลวไหล นี่ จบลงไปทำเรื่องหนึ่งแล้ว หลวง สองเรื่องแล้วนะ ต่อไปนี่เป็นเรื่องที่สามเด้อ เรื่องที่สาม มีหลวงตาแก่ๆ ตนหนึ่งเอ้ยเนาะ ตนนี่เปิ้นว่าไปกับยักษ์ปู้นนะ ถ้าว่าตุ๊เจ้าเปิ้นว่ารูปนะ รูป เณรก็ว่ารูปเหมือนกันนะ ว่าองค์นี่มันเป็นองค์พระสัมมาสัมพุทธเจ้า ถ้าว่าเณร พระหนึ่งรูปเณรหนึ่งองค์ นี่ผู้นักปราชญ์เปิ้นว่ามันถูก มันถูก องค์นี่เปิ้นใช้สำหรับพระพุทธเจ้าหนึ่งองค์เนี่ย องค์เนี่ยนะ เปิ้นว่าอั้นนะ เรื่องที่สาม มีหลวงตาถาม หลวงตาหนึ่งรูปถาม เธอคิดว่า เปิ้นถามไข่โยมไว้เนาะ สมมุติว่าถามไข่โยม ถาม เอา มันต้องไปเป็นไทยอ่ะ เจ็บแอวอ่ะ เอา ไข่โยม เนี่ย เปิ้น ตุ๊ลุงเปิ้นถามเนาะ ไข่โยมคิดว่าทองคำเม็ดหนึ่งเนี่ย มันจะดีกว่าหรือว่าบ่ดีกับก้อนดินหนึ่งกองนะ อันใดดีกว่ากัน คือหมายความว่า เฮาได้ทองคำมาเม็ดหนึ่งเนาะ ข้อหนึ่งนะ มันมีเป็นข้อ เป็นข้อดู ใส่คำ ใส่ข้อคำเนี่ยอะ ได้เม็ดมา ได้คำมาข้อหนึ่งกับกองดินกองเนี่ย มันอันใดดีว่าจะดีเหลือกันนี่นะ เธอได้เม็ด ได้ทองคำมาหนึ่งเม็ดเนาะ แล้วก็กับกองดินเนี่ย อันใดดีกว่ากันนี่นะ ลูกศิษย์ก็ตอบว่าทองย่อมดีกว่าแล้วเนี่ย ทองย่อมดีกว่าอยู่แล้วเนี่ย ลูกศิษย์เปิ้นก็ว่าจะเอาตังทองปู้น หลวงตายิ้มแล้วก็เลยถามว่า สมมุติเนาะ ถ้าถามเธอตามกำว่า สมมุติว่าเธอเนี่ยเป็นเมล็ดพันธุ์ข้าว พันธุ์พืชหยังต่าง อย่างอั้นอย่างนี้นะ แล้วก็เธอจะเลือกอันใด หลิ้นลายนี้ ตุ๊ลุงอะเนาะ ก็ยังมาเป็นคนเนี่ย เปิ้นก็ขะได้คำบนนี้ แล้วคือว่าเปรียบเทียบกัน จะว่ามึงอะเป็นเมล็ดพันธุ์นี่หรอน่ะ มึงจะเอาคำกับมึงเอาดินน่ะ ก็เมล็ดพันธุ์นี่หยังก็ตามเนี่ย มันตกใส่ดินมันก็งอกก็เงยเนาะ มันตกใส่คำมันไปงอกไปเงยยังไง มันก็ก้านดินเนาะ ข้อคิดในเรื่องนี้ก็เปิ้นบอกว่า บ่มีอะหยังที่จะ ที่บ่มี ข้อคิดในโลกนี้ เปิ้นว่าบ่มีอะหยังดีกว่า หรือแย่กว่า สิ่งที่ดีคือสิ่งที่เหมาะสมกับเฮา นี่ อายุมากแล้วต้องเลือกตามความเหมาะสม นี่ จบไปแถมเรื่องหนึ่งหลวง เรื่องที่สี่นี่ยาวหน่อยเนอะ เรื่องที่สี่นะ แม่หลวงพี่อน้อยก็ตุ๊ลุงมันเล่านิทานให้ฟังเนี่ย มันมีข้อคิดนะหลวงนะ มันมีข้อคิด เรื่องที่สี่ นกแก้วในกรง นี่ นกแก้ว โอ้ย วันนั้นไปวัดม่อนห้วยแก้ว เปิ้นก็เอานกแก้วมาด้วยนะ เปิ้นเอามาโชว์ว่า เฮาก็ว่าเปิ้นเอามาขาย ฮ้องดังเนี่ย ปุโธ่ ฮ้องดังขนาด ตึงตัวน้อย ตึงตัวใหญ่ ตัวน้อยนี่ ตัวน้อยละฮ้องดังเนาะ เปิ้นใส่ไว้ในกรง เฮาว่า ลุง ลุง อันลุงจะเอามาขายกะ อันนกแก้วเนี่ย ตัวเท่าใดเนาะ ไปขายจะได้ ลุง เปิ้นเอามาโชว์ใหญ่นี่ เปิ้นว่าเปิ้นเอามาโชว์ ฮ้องดังขนาดนั้น งามนะ ขนมันน่ะ นกงามเพราะขนได้กะ นกแก้ว นกแลนั่นเนาะ นะ มันปากเนอะ นกแก้วนี่นะ ก่อนนะ ตุ๊ลุงพี่อน้อยจื่ออยู่นะ เปิ้นเอาใส่กรงไว้ เป็นนักเลงเนาะ แล้วไปหลิ้นมันกะ เอาไม้เขาใส่ เปิ้นเอาใส่ในกรงแล้วมันอยู่ใน รถเครื่องอะ เปิ้นเอาห้อย เปิ้นเอาไว้ในใต้รถเครื่องอะ มันเอาตี๋นมันน่ะ เอากำขึ้น กำขึ้นอั้นน่ะ ก็เดินหลิ้นเข้า หลิ้นเข้า เฮาก็บ่ม่วนเขานะกะ ก็บ่ม่วน ก็บ่ค่ำ ก็บ่มาตึงเขา หลิ้นเข้า หลิ้นเข้า เดี๋ยวมันว่าไงว่า วอก มันด่าเฮาเป๋นวอกอะ นกอย่างนั้น วอก มันว่าถอกปานนั้นแหละ ไปจิจูดมันน่ะกะ เจ้ามันไปในเฮือนปู้น แล้วก็มันจอดรถเครื่องหั้นยะ จอดรถเครื่อง หลิ้นเข้าเลย โดนเป๋นวอกอะ วอก มันด่าถอกปานนั้นแหละ แล้วอย่างตี้เปิ้นเล่าน่ะเด้ นกแก้ว นกแลน่ะ โตนึ่งไปอยู่ตี้โจ๋รน่ะ โตนึ่งไปอยู่ตี้อันหยังก่อ อันพระฤๅษีอะเนาะ มันสภาพแวดล้อมนะ ศรัทธาเนาะ เอา ต่อไป เรื่องตี้สี่เนาะ เรื่องตี้สี่ นกแก้วอยู่ในกรงปรารภ ปรารภคือมันอู้กับอีก๋านะ ว่า เอ๊ะ นกตี้อยู่ภายนอกนี่นะ ช่างมีอิสระเสรีภาพเสียจริงๆ อี้ว่า นกแก้วมันอิจฉาเสรีภาพของอีก๋านะ ก๋านี่มันแต่สีดำนะ แล้วก็ก๋านี่มันขยันเนาะ ศรัทธา มันคัก มันหมั่น ก๋านี่นะ แต่ก๋านี่มันมีนิสัยชอบลักขโมยนะ กันว่าเฮาเมื่อก่อนนะ เลี้ยงควายนะ ลูก ก่อนตุ๊ลุงเลี้ยงควาย กันว่าก๋าวนเวียนอยู่นะ กระจายไปโวยๆ เฮาไปเซาะไข่เป็ดเห่ มันไปไข่เห่กลางนาบ่ กันเฮาไปก่อนก็ได้อยู่ กำนึ่งแก่นสองแก่นนะ ไข่นะ ไข่เป็ดนี่แหละ เป็ดมันเกเรเหมือนกันนะ มันไปไข่เห่ในเล้า มันไข่เห่เนาะ ได้ก็อากะ โมงนะ ซ้ำเติมได้เป๋นห้าแก่นมันหลง ก็เลยว่ามันไปก่อนเฮานะ เฮาไล่มันนะ มันกาไปแก่นละ กาไปแล้วเฮาก็เดี๋ยวมันป่อยตกลงมา เฮาก็นึกว่ามันเป๋นแก่นอยู่ มันเจาะเข้าไป มันดูดในกลางอากาศนะหลง เมีย เหลือก็อันเป่ามันนะ เนาะ มันชอบขโมยนะ ก๋าเนี่ย ก๋านี่ พญาก๋าเนาะ พญาก๋าเผือก แล้วก็มันอิจฉาก๋าว่ะ อันอู้เถิงว่านกแก้วนกแลนะ อิจฉาก๋านี่อิสระ ปุตตบินไปไหนก็ได้หมด ข้านี่นะ มีปีกบ่ได้ อยู่ในกรงคำ ตามฝุ่นห้ำในป่า มันห้ำไปนะ สูเขานี่อิสระกั๋น ไปไหนไปหั้นไปนี่ก็ได้หมดอะ บินอะ เฮานี่มีปีกบ่ได้ ไร้ความสามารถ ได้ไปไหนอะ อยู่กั๋นในกรงเนี่ย ไอ้น่ะ เอาละ กั๋นนี่ นกแก้วมันอิจฉาเสรีภาพของอีก๋า ส่วนว่าอีก๋าก็เหมือนกั๋นว่ะ อยู่ตะเซาะหาตังนอกตังป่าก็บินได้แต๊ สะดวกสบาย อย่างตั๋วเก่าสบายก่ะ เปิ้นเอาอาหารมาหื้อว่ะ อยู่ในกรงสบายว่ะ ข้าก็อิจฉาตั๋วละ ข้าก็อิจฉานกแก้วเหมือนกั๋นนะ ก๋ามันก็อิจฉานกแก้ว เอาละ กำนี้ ว่าแล้วก็ทั้งสองก็เลยแลกสถานะกั๋น แลกกั๋น เอา อีก๋าก็มาใค่อยู่ในกรง ใค่ได้ฮับก๋านสะดวกสบาย บ่ได้ไปหากิ๋นไก๋ เจ้ามันก็จะเอามาหื้ออีกอะ แต่เจ้าของบ่ชอบนะ บ่ชอบก๋าเท่านั้น เอาแล้ว ก็เปิ้นเลี้ยงนกแก้วเนาะ มีก๋าดำ ไอ้ก่ำก๋าดำกั๋นเนี่ย บ่ชอบทั้งแล้ว สุดท้าย อีก๋ามันก็อดต๋าย เจ้ามันบ่เอาข้าวอาหารมาหื้อ อีก๋าก็อดต๋าย นกแก้วเหรอ นกแก้วบินได้สารพัด บินไปหั้นไปนี่ได้ แต่ก็บ่เกยอยู่ตังนอกนะ คืออยู่เกยสุขสบายมาตลอด แต่ก็บ่สามารถอยู่รอด เพราะว่าอยู่ต๋ามลำพังเซาะหาอาหารไหนก็บ่ได้ เกยกะเปิ้นเอามาป้อนขำปาก มาอยู่ตังนอกโลกมันกว้างเนาะ แต่มากิ๋นหยังก็บ่ได้ เซาะหาอาหารก็หิว เลยอดต๋าย หิวต๋าย เพียงว่า ต๋ายตึงสอง นี่ นิทานเรื่องนี้เปิ้นก็สอนหื้อฮู้ว่า อย่าอิจฉาความสุขของผู้อื่น นี่ จะไปอิจฉาเปิ้นนะลุงเน่อ เปิ้นอยู่สุขสบายก็บุญจัดแล้วเปิ้นเนาะ อีกอะ กึ๊ดไว้นะ อย่าอิจฉาความสุขของผู้อื่น สิ่งนั้นอาจจะไม่เหมาะสมกับเรา นี่ มันเหมาะสมกับเฮาอะ เมื่อแก่ตัวลง อย่าเอาตัวเราไปเทียบกับคนอื่นเขา นี่ มีความสุขตามสภาพของเรานั่นเองนี่แหละดีกว่า ดีที่สุด นี่ จบ นี่ อ้าว จบไป ต่อไปเป๋นเรื่องสุดท้ายนะลุงเน่อ เรื่องสุดท้ายนี่ เรื่องตี้ห้า นิทานนะ นิทานก่อนนึ่ง ก่อนเฮาฟังนะ เปิ้นเล่านิทานก่อนนอนนะ กาลครั้งหนึ่งนานมาแล้ว โมนเนี่ยก่อนอะ แล้วเรื่องตี้ห้านี้ เปิ้นถามว่า ครูนะ ครูเปิ้นถามนักเรียนว่า อยากจะตุ่มน้ำ กานึ่ง คือกาตุ่มน้ำเนี่ย กาตุ่มน้ำเนี่ย เฮาหม้อโงงก็ได้ เอ้า เมื่อก่อน คุณยองพูดว่าหม้อโงง เมื่อก่อนนี่หม้อโงงเนี่ย มันจะมีสแตนเลสดู มันเป๋นหม้อโงงดินเนี่ย ตุ่มน้ำยาเนี่ยก่ะ ตุ่มน้ำยา เฮาตุ่มน้ำยาหื้ออี่ป้อเนาะ กำหม้อโงงมาเป๋นหม้อดินเนี่ย มันตาวหักดู หักดึงโงง เดี๋ยว ปุ๊ดโธ่ เสือเฒ่าอัน ปอเดือด ปุ๊ดโธ่ ก็ถ้ามีอันเดียวเลยนี่ เมื่อก่อนมันจะมีซะนะ อันตุ๊ลุงยังได้หุงข้าวหม้อดินเนี่ยก่อนอะ หินดูเนี่ย มีอันครูถามนักเรียนว่า สมมุติว่าเฮาจะตุ่มน้ำเนี่ย มันน้ำมีกึ่งกาน้ำอะ แต่ว่าโหลมันมีเพียงกึ่งเดียวอะ โหลมันมีหลายอะ โหลฟืนนี่นะ โหลมันมีนักอะ เฮาจะตุ่มทั้งหมดอะ มันน้ำแบบเต้นอุ่นเนอะ จะทำอย่างใดดี นักเรียนก็ตอบว่า มีนักเรียนตอบว่า ก็เฮาก็รีบไปเซาะหาโหลหาฟืนมาเพิ่มก่ะครู เอ้ยนะ เฮาก็เซาะหาโหลมา คือมาเพิ่มก่ะครูก็ จะไปยืมเขาก็ได้ หรือว่าจะไปซื้อก็ได้ครับ เอ้ยว่า นักเรียนคนนึ่งมันก็ฉลาดตอบเหมือนกั๋นเน่อ ครูก็อู้ว่า ฉลาดบ่ อันนี้ยังเป๋นครูนะ ครูก็ตอบว่า ทำไมจะต้องไปยืมและไปซื้อโหลมายื้อแถม เพียงแต่ว่าโหลมันมอกปอประมาณ น้ำมันนักไป เฮาก็เอาน้ำออกหื้อกึ่งนึ่งอะ เทเอาน้ำออกหื้อกึ่ง เหลือนั้นก็มันก็น้ำสุกปอดีดูนะ แต่เรื่องนี้ก็เลยจบลงไปกล่อมๆ เนาะ นิทานเรื่องนี้เปิ้นสอนหื้อฮู้ว่า บ่มีอะหยังเน่อตี้จะสมปรารถนา เฮาได้ทั้งหมดนะ มันก็มีขาดมีเกินนะ มันบ่สมคะเน ก็ต้องยอมฮับเหพ่องว่า ก็เป๋นก๋านตี้ว่าได้มาเช่นกั๋นนะ ยอมฮับ ยอมเสียไปพ่อง เป๋นก๋านตี้มาเช่นกั๋นนะ นิทานห้าเรื่องนี้ ก็จบลงไป นี่ อันนี้จบลงไปนะ ศรัทธานะ อันนี้เป๋นนิทานกล่อม โอ้ ก็เป๋นข้อคิดหลายอย่างนะ ศรัทธาเน่อ ข้อคิดหลายอย่าง เพราะว่าซำเตื้อเฮานี่ก็ อย่างว่ากาก็ดี นกแก้วก็ดีเนี่ย มันคอยกั๋นน่ะ แต่ว่าเฮาจะไปอิจฉาความสุขของคนอื่นเน่อ เปิ้นเกยอยู่อย่างนั้นน่ะ เฮาอย่ามาตุ๊กข์ล้ำตุ๊กข์เหลืออ่ะ ได้ข้าวหุมกำแล้วอ่ะ แล้วความเปิ้นนี่มาสบาย เปิ้นบ่ได้ไปไหน เปิ้นสมมุติสุมาเนาะ เปิ้นเป๋นโรคติดตั่งติดเตียงน่ะ แล้วเฮาไปแลกเปลี่ยนเปิ้นน่ะ มันก็ไปได้นะ อันนี้มันบุญใผบุญมัน จะไปขอยเปิ้นเนาะ จะไปขอยเปิ้น เปิ้นมีความสุข สุขไปคนละแบบนี่ สุขไปละคนละแบบ ฉะนั้นก็ขอขอบคุณแม่เดือนเพ็ญ ทิมหว่าง นี่เปิ้นส่งมาหื้อตุ๊ลุง ก็เป๋นอันคติเตือนอกเตือนใจ๋เนาะ เดี๋ยวยังมีอยู่นะ ศรัทธาญาติโยม ยังมีอยู่บึดเกินนะ ก็ค่อยว่ากั๋นไป ก็ขออนุโมทนากับศรัทธาญาติโยมเนาะ ตี้ได้ฟังกั๋นไปนะ อันนี้เป๋นจาใด อันนี้ก็เกยว่าแล้วเนาะ เกยว่าแล้ว ท่านจะเป๋นคนสูงวัยตี้สดใสสง่างาม สภาพร่างก๋ายใจ๋ดี ถ้าเฮาได้ทำตั๋ว ทุกสิ่งทุกวัน เฮาทำตั๋วทุกวันทุกวันอย่างอี้นะ ตึงวันนี่นะ ข้อนึ่งนี่ ออกจากบ้านไปตึงวันตึงวัน โห ไปแอ่วก้า ออกจากบ้านไปตึงวันก็ไป ออกไปเดินหลิ้น นี่ ออกไปเดินหลิ้นต๋ามหน้าบ้านหน้าจอง ไปหาเจ้าหมู่เจ้าฝูง เนี่ย อันนี้ก็เป๋นก๋านตี้ว่าเฮาไปหาเปิ้น ไปหาอันเจ้าหมู่เจ้าฝูง ออกบ้านไปตึงวันตึงวัน อันนี้ วันนั้นได้ว่าแล้วกั๋นนะ ตี้ว่าออกก๋ำลัง หลวงพ่อก๋ำลังตะลุงดอยไปฮะ เปิ้นนั้นจะไปนี่กะ จะไปสวดมนต์ไขต๋าพระเจ้า คนขับรถก็มาแล้ว ตุ๊ลุงบ่ได้ไปไหนแล้ว ในวันนี้ตุ๊ลุงก็มาบริหารแตนเปิ้นน่ะเนาะ อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะไปสวดมนต์ไขต๋าพระเจ้าน่ะเนาะ นะ ตุ๊ลุงก็เลยมาบริหารเวลาแตนเปิ้นไป ต่อไปก็เอาอันนี้มาว่าแถมกำนึ่งก่อน ศรัทธาญาติโยมตังหลาย พระอาจ๋ารย์นะ เดี๋ยว อาจ๋ารย์ณรงค์ พระครูณรงค์ นี่ พระครูณรงค์นี่เปิ้นเป๋นเจ้าหมู่ตุ๊ลุงเน่อ ศรัทธาเน่อ พระครูสุวิธานนันทกิจ เปิ้นอยู่วัดทุ่งผึ้ง ทุ่งผึ้งนี่เปิ้นอยู่ปู๊นน่ะ อำเภอทุ่งช้าง จังหวัดน่านว่าศรัทธา ก่อนนี้ก็เดินสายในงานเข้ากรรมตวยกั๋น เดี๋ยวก่อนเน่อ ตุ๊ลุงซอหื้อเปิ้นก่อนเน่อ เปิ้นส่งมาหื้อตุ๊ลุงนะ เสียงกับตุ๊ลุงเนี่ย เสียงอาจ๋ารย์พระครู ตุ๊ปี้รงค์นี่นะ กับตุ๊ลุงนี่ แตนกั๋นได้นะ เสียงคล้ายๆ กั๋น เปิ้นก็ฟัง เปิ้นซุ่มฟังตางอินเทอร์เน็ตตุ๊ลุงอยู่เหมือนกั๋นนะ เปิ้นก็ส่งเอานี่มาว่าลอ เจ้าหมู่ ตุ๊ลุงก็ว่าไป แต่เปิ้นเป๋นพระครูน่ะ เจ้าคณะตำบลแล้วกะ ฮู้นี่ อันนี้มันก็ภาระของไผของมันเนาะ ศรัทธาเนาะ ตุ๊ลุงนี่ก็อยู่อย่างอี้ลอยไป มันม่วนดี ไม่ปรากฏเปลี่ยนแปลงสัตว์ อันนี้ก็มาแล้ว มาแล้ว นี่ก็เปิ้น อี้นะ ศรัทธา ตี้แรกตุ๊ลุงว่าจะเอาไปว่าชั่วโมงตี้สองปู๊นนี่ แต่อันนี้ว่าไปก่อนเนาะ คนเฮานี่นะ ศรัทธาญาติโยม ผู้มีวาสนาต่อกั๋นเต้านั้นจึงจะผูกพันต่อกั๋นไปได้ นี่ ศรัทธา คนเฮานี่มันมีวาสนาต่อกั๋นนะ ปุพเพกตปุญญตา หรือว่าเปิ้นบุพเพสันนิวาสอะ พังผ่อลอ พ่องเป๋นเขยนะ เปิ้นอยู่บ้านเมืองแดนไก๋ เปิ้นมาเป๋นเขยบ้านเฮาก็มีนะ เพราะว่าบุพเพสันนิวาสเนี่ยกะ พ่องเป๋นฝรั่งมั่งค่า เกิดมาเป๋นเขยบ้านเฮาอะเนาะ อันนี้เปิ้นเรียกว่าบุญไผบุญมัน ตั๋วกรรมตั๋วเวรไผมัน อย่างว่าเอาง่ายๆ ได้ ตุ๊เจ้าเนี่ยเนาะ ตุ๊เจ้าเนี่ย แหมพ่องเปิ้นเป๋นตุ๊เจ้าไทยมาปฏิบัติปัดโปวัดวาอารามบ้านเฮาเนี่ย เปิ้นสร้างความเจริญนี่จะดีดู ก็วัดเปิ้นบ้านเปิ้นบ่เยี่ยมไปไหนดู เนี่ย เปิ้นยังมาเพีย เฮ้ย ผ่อลอ นักสู้อย่างขุนเขา อย่างอาจ๋ารย์วรรณชัยเขาเนี่ย อาจ๋ารย์วรรณชัยก็อยู่ตี้เจริญแต๊ๆ นะ ไปอยู่ปู๊นอะ ไปอยู่บนดอยบนเขาอะ เพราะหยัง เพราะว่าเปิ้นอาจจะได้ไปกึ๊ดไปสร้างปู๊นน่ะกะเนาะ คุณเชื่อว่าวาสนานะ วาสนาของแต่ละคนนี่มันบ่เหมือนกั๋นนะ ถ้าว่าเฮาได้มาเป๋นกัลยาณมิตรต่อกั๋นนี่นะ จี้นำแนะนำต่อกั๋นนี่ เป๋นก๋านนี่ว่าทำคุณงามความดี จวนกั๋นง่ายกั๋น ถ้าว่าเฮามีบุญญาวาสนาต่อกั๋นนะ บางคนนี่นะ ศรัทธาเป๋นครูบาอาจ๋ารย์ก็ต๋ามเต๊อะ ประกาศไปเต๊อะ มันตึงบ่มีใผมาจ้วยมาฮอมมาสัง โอ้ เฮามากึ๊ดมาแป๋งนี่ มันยิ่งบ่มีใผมาจ้วยกำแล้วเนี่ย เพราะว่าเฮาบ่มีวาสนาต่อกั๋น บางคนนี่จัดขี้จิ๊นะ โอ้ เปิ้นตึงบ่กิ๋นตานกับใผสักเตื้อ กั๋นตุ๊เจ้าตุ๊นั้นมาก้า หรือว่าใผมาอู้มาจ๋าแล้ว จิตใจ๋หลิ่งน้อมไปตางกิ๋นตางตาน จาติแล้วปางหลังนี่มีวาสนาต่อกั๋น เกยกิ๋นเกยตานตวยกั๋นมานะ ศรัทธาเนาะ กั๋นเฮามีวาสนาต่อกั๋นนะ ประกาศไปหื้อแห้วเต๊อะ มันตึงบ่มีใผมาจ้วยนะ เนาะ แต่ก็เปิ้นว่า แต่กับอีกหลายคนตี้จวนกั๋นว่า ไปกล่าวตักเตือนนะ ตักเตือนก็บ่ฟังนะ กับเขาก็บ่มีวันดีตอบ นี่ เฮาก็ไปอู้ไปจ๋า เขาก็บ่ดีตอบ กลับกึ๊ดว่าเฮามีความประสงค์ร้าย โดยความหวังดี โอ้ ความประสงค์ดีก๋ายเป๋นประสงค์ร้ายไปอี้น่ะ เฮาไปแนะนำหื้อเปิ้นดี เปิ้นกลับความว่าเฮาเป๋นความประสงค์ร้ายต่อเปิ้นเนี่ย นี่ อันนี้มีวาสนาต่อกั๋นนะ บ่ต้องกังวลเดือดร้อนใจ๋ไปนะ ทุกคนนี่มีบุพกรรม บุพกรรมของตนเองเน่อลุงเน่อ ต้องเกยมีปัจจัยผูกพันฝ่ายกุศลต่อกั๋น แล้วก็จะก๋ายเป๋นกัลยาณมิตรต่อกั๋น นี่ ศรัทธา เอี้ย อย่างเฮาไปงานวัดพุทธศรีคีรีก็ดี วัดม่อนห้วยแก้วก็ดี ปากตางเจริญก็ดีน่ะ เฮาเกยกิ๋นเกยตานกั๋นมาจะแล้วปางหลังกั๋นหมด เปิ้นอยู่ปู๊นน่ะ ดู เวงป่าเป่าก้า ตี้ไหนเปิ้นก็มาอะเนาะ ศรัทธาเนาะ เฮาบ่ฮั้นดีเปิ้นจะมาวะเนาะ อันนี้เพราะว่ามีความผูกพันต่อกั๋นในอดีตชาติปางก่อนเนี่ย พระพุทธเจ้านะ พระพุทธเจ้าเปิ้นก็มีสิ่งตี้แม้ว่าพระองค์ทำบ่ได้สามอย่างตวยกั๋น ตี้เปิ้นโผดบ่ได้นะมีสามอย่างนะ คือนึ่ง คือบ่สามารถโปรดสัตว์ตี้บ่มีวาสนาต่อพระองค์ นี่เปิ้นเกยทำบุญต่อกั๋นมา นี่เปิ้นก็โปรดบ่ได้นะ ศรัทธานะ ข้อสอง บ่สามารถจะเปลี่ยนแปลงกรรมของสัตว์ได้ คือเปิ้นทำกรรมมาอย่างนั้น จะเปลี่ยนแปลงพลิกแพลงบ่ได้นะ เฮามีกรรมไว้นะ มาแก้กรรมตี้บ่ได้นะ ศรัทธาเนาะ แก้กรรมไว้นะ กรรมใผได้ใผทำ ใผทำใผได้ ข้อตี้สาม บ่สามารถโปรดสัตว์ตี้หื้อสิ้นได้ แน่ มันจะได้โปรดสัตว์หมดได้นะ ศรัทธาเนาะ มีวันนึ่งนะ พระสักยมุนีพุทธเจ้าก่ำลังแสดงธรรมอยู่ แล้วทันใดนั้นพระพุทธองค์ก็กล่าวแก่พระอานนท์ว่า นี่เกยว่าแล้วกั๋นเนาะ ฟังซ้ำนะ เป๋นหยัง ฟังซ้ำนะ อานนท์ อานนท์ ดูก่อนอานนท์ นี่นะเนาะ เธอจงเอาถังน้ำเนี่ยหนึ่งใบนี่นะ แมงตั๋วนี้มาแล้ว มันลู่เข้าปากตุ๊ลุงมาแล้วนี่ ตุ๊ลุงแก้นะกั๋นนะ แมงตั๋วนี้กั๋นน่ะ อานนท์ อานนท์ จงเอาถังน้ำนี่ไปหนึ่งใบนะ แล้วก็ในเบื้องหน้า ไปเบื้องหน้าปู๊น ไปตางหน้าปู๊น ต๋ามตางนี่นะ ไปในหมู่บ้านแห่งนึ่ง หมู่บ้านแห่งนี้นะ ก็จะมีแม่ญิงชรา คือแม่ญิงอย่างแม่หลวงอะกะ แม่หลวงชราแล้วคนนึ่งนะ เปิ้นก่ำลังซักผ้าอยู่ ก่ำลังซักผ้าอยู่หั้น เปิ้นซักโดยมือนะ ตุ๊ลุงก็ซักโดยมือไปแล้วเดี๋ยวนี้ แล้วก็ไปขอน้ำกับแม่เฒ่านี่เนาะ มานึ่งถังนะ แล้วแต่จ๋ำไว้นะ ต้องแสดงกิริยาสุภาพ อู้ม่วนจาหวานกับนางเลยอะ พระอานนท์ก็ฮับกำ แล้วก็เอาถังน่ะเตียวไปเอาถังเปล่าไป เดินทางไปต๋ามตี้พระพุทธองค์ทรงบอก กึ๊ดในใจ๋ว่า โอ้ย ก็เรื่องเล็กน้อยแค่นี้ มันไปเอาหยังได้น้ำแน่ ขอน้ำกำเดียวน่ะ ขอน้ำมานึ่งถังนี่นะ เปิ้นจะเตียวเป๋นกิโลนี่กั๋นเนาะ ไปก็ไปปะหมู่บ้านแห่งนึ่งแต๊นะ ไปหันสตรีชรานะ ไปหันคนเฒ่าแม่ญิงคนนึ่ง ผมหัวขาวหมดแล้ว นางนึ่งนะ ไปหันคนเฒ่าอยู่นางนึ่ง ผมหัวขาวหมดแล้ว ก่ำลังซักผ้าอยู่จริงๆ นี่ พระอานนท์ก็จึงกล่าวโดยกำปิยวาจา อู้ม่วนจาหวาน แม่นาง แม่นาง มันจะผากจ๋าเนาะ ก่อนตุ๊ลุงเขาได้อ่านแต่กะ แม่นาง แม่นาง ว่าแต่นั้น ก่อนเลี้ยงควายก่อนตุ๊ลุงเขา เขายกหื้อตุ๊ลุงเป๋นนักพากย์เนาะ พากย์หนังนี่กะ แล้วก็เอาแป๋งม่วนหนังก่อนฉายในระบบเตาอ๊าก ก่อนนะ ในค่ำคืนนี้นะ อย่าลืมนะ อย่าพลาด แต่เก่า พระเอาเสียวซับหรอ เอาเสียวซับนี่เอาแป๋งอันน่ะ แป๋งเครื่องฉายหนังอ่ะ อันแล้วก็แป๋งม่วนหนังน่ะ เอายาสลาแป๋งฟิล์มหนัง ก่อนนะ แล้วเอาตุ๊ลุงเป๋นหมอพากย์เลย แบบนี้มันหยามล้ำหน้ากันนี่หว่า เฮ้ย ไอ้แคล้ว ไปจัดการมาเลย ก็ สมัยเมื่อก่อนแล้วลุงนะ ถึงไหนอ่ะ พระอานนท์มันก็อันไปอู้กับแม่เฒ่านั่นนะ โอ้ โดยปิยวาจา อู้ม่วนจาหวานน่ะ แม่นาง แม่นางผู้หญิงชรา ข้าพเจ้าขอน้ำสักถังเถิด เอียกอะ เนาะ โดยสภาพว่าอู้ม่วนจาหวานน่ะ ปุดโตบ่าก้องแม่เฒ่านั่นนะ แม่เฒ่า แม่เฒ่า ข้าขอน้ำสักถังเถิดได้ไหม นะ แม่เฒ่านั้นได้ยินเหลียวมาผ่อพระอานนท์ เหมือนกับเป๋นคนตี้โกรธแค้นกั๋นมาแต่ไหนแต่ไร บ่ฮู้ว่า ปุดโต บ่ได้หรอก บ่ได้หรอก ปฏิเสธเลยว่า อันน้ำบ่อนี่นะ ใจ๊ได้เฉพาะคนในหมู่บ้านเต้าอั้นเน่อ คนอื่นบ่มีสิทธิ์เนี่ย บ่ได้กำแล้วแหละเนี่ย บ่หื้อ บ่หื้อ เอียกะ ประมาณนั้นน่ะ แถมยังไล่พระอานนท์หื้อว่า ไป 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 ไปมานี่ ไปว่ะ พระอานนท์เปิ้นก็อ้อนวอนขอกับนาง จะใดก็ไล่ผล อู้ไปก็ไล่บ่อย พระอานนท์ก็เลยสิ้นทางหนทางนะ ก็เดินปิ๊กมาโดยถังเปล่า กลับมาเข้าเฝ้าพระพุทธองค์ แล้ว เฮาก็แจ้งต๋ามความตี้เกิด พระพุทธองค์พยักหน้าเนาะ ทรงพยักหน้าฮับบอก แล้วก็บอกหื้อพระอานนท์ เธอจงนั่งอยู่ตรงนี้นะ ต่อไปให้พระสารีบุตรทำแทน ไปทำแทนแท้ พระสารีบุตรจะไปรอบสองเลยนะ อานนท์ไปได้เริง บ่เป๋นไรเนี่ย เอา ต่อไปเอาสารีบุตรไป พระสารีบุตรก็ไปกล่าวกับนางเช่นเดียวกั๋น ตึงอันพระอานนท์อะนะ แม่เฒ่า แม่เฒ่า นะ เปิ้นเขียนไว้นะ ข้าอยากจะขอน้ำสักถังจะได้ไหม ก็น่าแปลกเนาะศรัทธา น่าแปลกใจ๋แต๊ๆ เพราะว่าสตรีชราคนนั้นบ่ก้องหวิ่นหน้ามาปะใส่พระสารีบุตรนะ ก็ทำหน้าต๋าเหมือนว่าพบกับญาติว่ะ โอ้ เหมือนกับปะกับญาติปี้น้องตี้เดินทางมาเจอกั๋น ปะกั๋นเมินแล้วเอ้ยนะ ปุดโธ่ บ่โกรธ บ่เคียดหยังเสีย บ่วุ่นวาย บ่โวยวายหยัง เหมือนรอบแรกว่ะ แถมยังกล่าวตอบโดยว่า โอ้ ได้ก่ะ ดี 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 ได้ก่ะ ได้เลย เอาเลย เอาเลย อี้ว่ะ นะ ต๋ามสบายเลย พระคุณเจ้า พระคุณเจ้าเนาะ มา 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 ข้าจะช่วยตักให้ ข้าจะช่วยตักให้ดีกว่า อี้ว่ะ ก่อนตี้พระสารีบุตรจะกลับ นางก็ยังกุลีกุจอนะ เข้าไปในบ้าน เข้าไปในบ้าน เอาลำไย เอาหยังมาฝาก มีแหละ รีบเอาของสิ่งเล็กๆ น้อยๆ มาฝากถวายพระสารีบุตร หื้อไป เอาไปกิ๋นก๋างตางเน่อนะ อยากไหนก็กิ๋นหั้น เอาอันนี้ของฝาก หื้อพระสารีบุตรกลับมาแถมตวยอี้ว่ะ เมื่อว่าพระสารีบุตรได้น้ำมาถวายพระพุทธองค์แล้ว ก็บอกหื้อพระสารีบุตรนั่งลง นั่งลง นี่นะ แล้วก็พระอานนท์สงสัยเป๋นก๋ำลังนะ จึงได้ทูลถามพระพุทธเจ้า ด้วยเหตุใดท่านพระพุทธเจ้า จึงเป็นเช่นนี้ พระพุทธเจ้าก็เลยแสดงธรรมเนาะ เปิ้นเล่าเถิงอดีตชาติเปิ้นก่อนนะ ตี้นางปฏิบัติกับท่านทั้งสองแตกต่างกั๋นเช่นนี้นะ ก็เพราะว่าในอดีตชาติปางก่อนล่วงแล้วมา สตรีผู้นี้มีสภาพเป๋นสัตว์ติรัจฉานเน่อ เกิดมาเป๋นหนูอะนะ ได้หนูปุกอะ เป๋นหนูตั๋วนึ่ง แล้วก็หนูตั๋วนี้มันก็ต๋ายนะ ต๋ายอยู่บนถนนหั้นนะ พระอานนท์มาหันใส่ในจาติก่อนนั้นนะ จาติตี้เปิ้นนั่นนะ มาหันใส่ เปิ้นเป๋นป้อก๊าโด พระอานนท์เปิ้นเป๋นป้อก๊า เดินผ่านมา แล้วมาหันซากหนูต๋ายตั๋วนั้นน่ะ มันต๋ายอยู่ตี้ก๋างถนนหั้น ในใจ๋พระอานนท์น่ะ ในใจ๋ของพระอานนท์น่ะ เกิดความฮู้สึกสะอิดสะเอียนดีจะเนาะ เอามือตึดฮูดังหื้อว่ะ แล้วก็เตียวจากไปว่า เอ้ย เหม็นเนี่ย ใผเอาหนูมาต๋ายนี่นะ แต่ตรงกั๋นข้าม พระสารีบุตรนี่นะ พระสารีบุตรนี่เปิ้นก็ ต๋อนนั้นก็เป๋นป้อก๊าเหมือนกั๋นนะ หันซากหนูต๋ายตั๋วนั้นนะ เปิ้นก็บังเกิดมีจิตเวทนาสงสารว่า ซ้ำยังเอาซากหนูนั้นไปฝังกลบหื้อเรียบร้อยอย่างดีว่ะ นะ ฝังกลบเรียบร้อยอย่างดี แล้วก็เมื่อจาตินี้พวกเจ้าพบกั๋นอีกครั้งนึ่ง สิ่งตี้นางปฏิบัติต่อท่านทั้งสองก็มาแตกต่างกั๋นเช่นนี้แหละนะ โอ้ เป๋นว่าอย่างอี้ดูเนี่ย มันมีความผูกพันกั๋นนะ ศรัทธาญาติโยมเนี่ย อย่างตุ๊ลุงว่านะกะ บางคนนี่ขี้จี๊ ขี้จี๊แต๊ๆ ตึงบ่กิ๋นตานหยังสักเตื้อ มีหั้นเตื้อนึ่ง ตุ๊เจ้าแถมตุ๋นนึ่ง เปิ้นบอกว่า อัน วันนั้น ลุงเอ้ย เดี๋ยวนี้อย่าตานแตนธรรมาสน์นะเนี่ย เฮาออกกั๋นกู้เกิ่งบ่ เอาจัดโวยว่ะ นี่ อี้โด เปิ้นได้ตานแตนธรรมาสน์ แตนธรรมาสน์ตี้เปิ้นนั่งเตศน์นะ จะไปจักจูงใจ๋หยังสักแต๊ว่านะ เปิ้นไปบอกบุญนั่นน่ะ เปิ้นโอเคเลยว่ะ เอากู้เกิ่ง 30,000 อะ กู้นั้น 15,000 ไปจี้ดู จิตเป๋นเรื่องละเอียดอ่อนเน่อ เฮาต้องรอบคอบ บ่ก้าวล่วงผู้อื่นแม้ความคิดนะ ว่าเปิ้นเยียะอย่างอั้นก็กรรมเปิ้นมาอั้นนะ พระพุทธเจ้าพร้อมกับพระอานนท์เดินบิณฑบาตทำกรรมเนาะ ไปกุมข้าวเนาะในเมืองไวสาลีนี่ พระอานนท์ไปผ่อหันสตรีนางนึ่งนะ ยากจนข้นแค้นขนาดอะ ตุ๊กข์ไร้เข็ญใจ๋ กำเบื้องหม้อขอกิ๋นนะ ข้นแค้น เป๋นตี้น่าสงสารนี่ดอก พระอานนท์ก็เลยกราบทูลหื้อพระพุทธเจ้า โอ้ พระพุทธองค์ได้โปรดช่วยนาง พระพุทธองค์ได้โปรดช่วยนางตวยเต๊อะ อินดูเปิ้น ไปโปรดเมตต๋าเปิ้นหน่อย พระพุทธองค์ตรัสว่า เรากับนางไม่มีเหตุปัจจัยผูกพันต่อกัน นี่ว่า แต่พระพุทธเจ้าเปิ้นตรัสแบบนี้นะ ดังนั้นนางก็ไม่ศรัทธาในเรา เราก็ไม่สามารถที่จะไปโปรดนางได้ว่ะ นี่ พระอานนท์ก็คะยั้นคะยอรบเร้าติ๊กๆ ลองผ่อกั๋นลองผ่อ คะยั้นคะยอสามเตื้อ สามครั้ง พระพุทธเจ้าก็เลย ถ้าอย่างนั้นเธอไม่เชื่อ เดี๋ยวเราจะลองไปดู ให้ประจักษ์แก่สายตาของท่านนี่กั๋นเนาะ เปิ้นก็เลยพระราชดำเตียว พระสุมาเน่ย พระราชดำเนินเนาะ มันกั๋วเปิ้นลู่อู่กั๋น พระราชดำเตียว เปิ้นเตียวอี้ก่ะ ก็อู่แงก็เปิ้นเตียวไปเนาะ ไปหานางนะ เมื่อเดินยืนอยู่ตรงหน้านาง สตรีผู้นั้นก็กลับหันหลังหื้อว่ะ นี่ มันมีวาสนาต่อกั๋นนะโยมนะ กำว่าเปิ้นมีวาสนากั๋นต่อกั๋นนะ บอกบุญเปิ้นเต๊อะ เปิ้นตึงหอม เนาะ นางบ่สนใจ๋พระพุทธเจ้า บ่ว่าพระองค์จะเดินไปตางหน้าก็ต๋าม นางก็จะบิดไปกี่ครั้งกี่ครั้ง บิดหนี บิดหน้าหนี แล้วนางก็หันหลังหื้อกับพระพุทธองค์ทุกครั้งนะ แม้แต่พระพุทธเจ้าจะใจ๊อิทธิฤทธีแป๋งก๋ายปรากฏขึ้นตึงสี่ทิศเลยนะ สี่ทิศพร้อมกั๋นนะ เอ้า นางจะบิ่นหน้าไปตางใดกำเนี่ยนะ สตรีนางนั้นก็ยังปิดต๋า หลับต๋าหื้อว่า บ่มอง บ่ผ่อ บ่สนใจ๋พระองค์ พระอานนท์จึงได้ประจักษ์แก่คำพูดของพระพุทธเจ้าตี้ว่า หากไร้วาสนา ไร้บุญต่อกั๋นนี่นะ ไร้ปัจจัยผูกพันต่อกั๋น ก็บ่สามารถตี้จะโปรดกั๋นได้ นี่ แม้แต่พระพุทธเจ้าเองก็บ่ยกเว้น หมายความว่าเปิ้นโผดบ่ได้อะนะ ศรัทธา จบลงไป ศรัทธา โอ้ ตุ๊ลุงก็ วันนี้มันมีตั๋วจ้วยโดย ตุ๊ลุงก็เลยเล่ายืดเยื้อไปหน่อยนะ แต่มีข่าวสารงานบุญนะโยมนะ ตุ๊ลุงก็จะได้ประกาศข่าวสารงานบุญ แล้วก็จะได้เปิดสาย แล้วก็จะได้ต่อชั่วโมงที่สอง กั๋นต่อไป เดี๋ยวก่อนเน่อ ข่าวสารงานบุญ ตุ๊ลุงจะมีหลาย ข่าวสารงานบุญนะ มีเล็กๆ น้อยๆ บ่ฮู้ว่าวันใดแต๊นะ ตี้วัดม่อนห้วยแก้ว เปิ้นบอกตุ๊ลุง ตุ๊ลุงลืมจดอะ เปิ้นจะมีงานเข้ากรรมปลายปี๋นี่เหมือนกั๋นนะ วันตี้ 2 วันนี้เน่อ ตี้วัดตี้หลวงพ่อเข้าไป ท่านพระครูอภิวัฒน์เข้าไปนี่ วัดป่าอัมพวัน กรป. นะ วัดของอาจารย์รัตภพ นรินโท วัดป่าอัมพวันนี่ เป๋นปอดของปี้น้องแหมกำเน่อ เปิ้นปลูกเก๊าไม้เก๊าตอก ศรัทธาญาติโยมตังหลาย ใหญ่โว้ยหอ วันนี้เปิ้นมีหนองนะ เปิ้นขุดนะ อบต. เปิ้นได้ขุดนี่กะ หลายปี๋อะ กว้างแล้ว เปิ้นเอารถเข้ามาถม ถม ถม เปิ้นปลูกเก๊าไม้ ปลูกถม เดี๋ยวนี้ โอ้ ถมหูถมต๋า แล้วก็เปิ้นแป๋งเจดีย์ อันศิลาแลงนะ งาม เปิ้นบ่โบกนะ เปิ้นฉาบปูน จั่งซั้นแหละ งามเด่นสง่าขนาดอะ ว่ามื้อซืนนี่เปิ้นตัดหวายลูกนิมิต แล้ววันนี้เปิ้นจะเบิกเนตรเน่อ ไขต๋าพระเจ้าตี้วัด กรป. เปิ้นไขต๋าพระเจ้า เลยตุ๊ลุงก็เลยได้มาเข้ารายก๋าน เพราะอย่างอี้อะนะ พูกก็ฟังเปิ้นเน่อ พูกก็ฟังเปิ้น เปิ้นยังบ่ได้เข้ามารายก๋าน และบ่ได้ขอบคุณศรัทธาตวยนะ ตั้งแต่แล้วงานเนี่ยนะ บึดตังนึ่ง บึดตังนึ่ง เปิ้นบ่สะดวกนะ ก็เลยหื้อตุ๊ลุงเนี่ยแตนมา 2 วันละนะ แต่แมลงบึดเปิ้นเข้านะ แมลงบึดตุ๊ลุงบ่ได้เข้า วันตี้ 8 เน่อ ศรัทธา พฤศจิกา ขอบอกบุญกับป้อออกแม่ออก ศรัทธาญาติโยมตังหลายเน่อ หลวงพ่อท่านพระครูสาธุกิจจานันท์ ซึ่งก็เป๋นพ่อครูอาจ๋ารย์ของตุ๊ลุงเนี่ยนะ เปิ้นเป๋นรองเจ้าคณะอำเภอดอยหล่อ และเป๋นเจ้าอาวาสวัดพระธาตุดอยน้อย ตุ๊ลุงก็เปิ้นมอบหมายหื้อตุ๊ลุงไปออกรายก๋านเน่อ เป๋นตั๋วแทนก็แล้วกั๋นเนี่ย ออกรายก๋านเนี่ย ตุ๊ลุงก็มาเป๋นตั๋วแทนเปิ้นเหมือนกั๋น หลวงพ่อเปิ้นก็อย่างตี้ว่าเนาะ เท้าความว่า 11 กุมภา ไฟไหม้โฮงเปิ้นน่ะ สองเตื้อกั๋นนะ โฮงตี้เปิ้นอยู่นี่นะ เปิ้นว่าบ่ถูกอันสลกหยังฮู้นะ บึดก็ไฟไหม้ บึดก็ฟ้าผ่า แม่นมีหั้นน่ะ แล้วก็ไฟไหม้สองเตื้อแล้ว เปิ้นก็เลยเสียขวัญ ก็เลยไปเตกุฏิน้อย มันลอบต๊อบแคบนะ มอกกุฏิกรรมฐานหังตุ๊ลุงเขาเนี่ย กว้างศอกยาววา ไปใจ๋บ่ได้ วาพัดมุน กว้างศอกยาววา มันของต๋ายนี่ เปิ้นก็เตไปห้าหลังอะ ศรัทธา แล้วมาแป๋งหลังเดียวหั้น นี่ แล้วเปิ้นก็แป๋งหลังเดียว ก็มอกป้อเนี่ย ถ้าว่าอยู่ตังลุ่มนี่มันก็เปิ้นจะเอาไว้รถเนาะ ตำบุญเปิ้นอยู่ตังบุญนี่กะ แล้วเปิ้นขึ้นแป๋งห้องพิเศษหื้อตุ๊ลุงห้องนึ่งนะ เปิ้นว่าแถมน้อย ตุ๊พระมันตึงนัก ตุ๊ลุงมาอยู่ตวยข้านี่ มาอยู่ตังปื๊นนี่ แถมน้อยก็ตุ๊ลุงก็เตียวไปนี่ก็ไปโฮงครัวมันง่ายเนี่ย นึ่งข้าวหาหน่อย ปุโธ่ ก็ตุ๊ลุงก็ดีใจ๋เนาะ บ่เสี้ยงสักบาทนี่ ไปอยู่อาศัยใช้ค่าหมด แล้ว ตุ๊ลุงว่า ตุ๊ลุงดำขึ้นพร้อมเปิ้นนะ ตุ๊ลุงจะเตศน์ธรรมจะขึ้นนำกำนะ ขึ้นดีกั๋นเนาะ มันวันหลังเดียวกั๋นนี่ หลังเดียวกั๋นเนาะ อยู่ใจ๊ค่าเดียว ว่าบ่ตานพร้อมเปิ้นเนี่ย เอาวันนี้ วันตี้ 8 นะโยมเน่อ จะตานกุฏินะ ใผมีเวลาว่างก็มากิ๋นมาตานตวยกั๋นเน่อ ทีแรกตุ๊ลุงก็จะไปปู๊นเนาะ แม่แจ่มปู๊นเนาะ ปรากฏว่าหลวงพ่อมาซุบจับไว้แล้ว ลองไปก่ะ เปิ้นจะห้ามลงดอยปู๊นก่ะ เลยบ่ได้ไป จะฝากฮอมไปเนาะ ก็ใผอยู่ก็มากิ๋นมาตานกั๋นเน่อ จะมีก๋านสืบชะตาหลวงตวย มายกยอถวายยอดปารมี เปิ้นจะได้ขึ้นโฮงใหม่แล้วเนาะ จะเอิ้นไปตางแม่จันติ๊บเขาก่อน มาซอนะ แม่จันติ๊บตวย แม่จันติ๊บเนี่ย ตาวังตานนะ เอ้า วันตี้ 8 พฤศจิกาเน่อ ศรัทธาเน่อ มากิ๋นมาตาน หลวงพ่อจะขึ้นโฮงใหม่นะ อยู่ตี้หั้นตี้เก่ามันอึดอัดเนาะ โฮงครูบา ก็จะขึ้นวันตี้ 8 เน่อ 8 พฤศจิกา ใผจะมาเปิดโฮงตานก็ได้เน่อ ศรัทธาเน่อ ใผจะมาเปิดโฮงตานก็ได้ หรือว่าใผจะมาฮับสังฆ์ก็ได้นะโยมเน่อ วันตี้ 4 ถึง 8 พฤศจิกาก็งานประชุมเพลิงศพท่านพระอาจารย์ใบฎีกาอุดร ตุ๊ปี้ดอนเน่อ นะ วัดบุปผาราม วันตี้ 6 นั้นคืนตวย อาจารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมเน่อ และเปิ้นจะเอาศพของตุ๊ปี้ดอนขึ้นนอนปราสาทวันตี้ 4 เน่อ ลากปราสาทกั๋นนะ ขึ้นนอนปราสาทเมรุใหม่กั๋นต่อไป กู้คืนก็จะมีเตศน์มีสวดตลอดเน่อ ก็ปากั๋นไป ตุ๊ปี้ดอนนะ โอ้ย เปิ้นเป๋น ผอ. รอง ผอ. เป๋น ผอ. อดีต ผอ. นะ มนต์เสียงธรรม เปิ้นเปิดวิทยุหื้อเฮาฟังเนี่ยนะ ใผจะไปฮับสังฆ์กา ใผจะไปเปิดโฮงตานก็แจ้งบอกเน่อ ตุ๊ปี้อุทัยเขาหั้นเน่อ วันตี้ 26 นะ 26 พฤศจิกา เปิ้นจะมียกยอดฉัตรพระธาตุเจดีย์ชเวดากองจำลองตี้วัดดอนจั่นเน่อ อำเภอเวียงป่าเป้า อันนี้เป๋นวัดบ้านเกิดของอาจารย์พระครูอภิวัฒนวิกรมเนาะ เฮาก็ปากั๋นไป เปิ้นมาสองสามเตื้อแล้วเนี่ย แม่จีรพันธ์เขา เฮาก็ไปตอบไปแทนเปิ้นเนาะ ก็ไปกิ๋นไปตานกั๋น ใผจะไปเปิดโฮงตานกา ใผจะไปอย่างใดก็โลมโตกั๋นเน่อ นะ เอารถตู้คุนกั๋นคุนกั๋นเนี่ยก่ะนะ วันตี้ 26 พฤศจิกาเดือนเนี่ยนะ ศรัทธา ไปว่าไก๋เน่อ ก็เดี๋ยวก็แผวอะนะ แต่อันนี้ 11 ธันวาเดือนหน้านะ ก็งานประเพณีเฮานะก่ะ สวดอิติปิโส 108 จบ วัดปากตางเจริญเนาะ อันนี้แล้ว อันนี้ก็ย้ำแต๊ๆ 1 ถึง 6 ธันวา เปิ้นเข้ากรรมโสสาธุดงควัตรตี้บ้านป่าจ๊า บ้านสิริมังคลาจารย์เน่อ อันนี้ก็ต้านอาจารย์พระครูอภิวัฒนวิกรม เปิ้นก็เป๋นเก๊าเป๋นกั๋น ต้านพระครูธรรมธร ประทวน อภโย ป้อหลวงวัชระ พรหมเสนใจ ป้อหลวงวัชระเขา ปี้น้องบ้านสิริมังคลาจารย์ ป้ออาจ๋ารย์นันมองเน่อ ป้อนันมอง นอนตวยกั๋นปู๊นเน่อ ซอหาเต็นท์ไว้ ป้อนันมองนี่เป๋นจ๋ารย์เนาะ 1 ถึง 7 มกรา นี่ก็ 64 ปู๊นนะ ปี๋หน้าปู๊น โอ้ อันนี้วัดบ้านหวายเน่อ ป้อหลวงโอนเขากั๋นเนาะ วัดบ้านหวาย เปิ้นเข้ากรรมตี้วัดบ้านหวาย ปี๋นี้ตกคิวตุ๊ปี้ลินน่ะนะ ตุ๊ปี้นรินทร์ เปิ้นก็จะเข้ากรรมตี้ข่วงแก้วอารามตังสาม วัดบ้านหวาย วัดแม่อำพันธ์เขาน่ะ ยานาตานเนี่ย แล้วก็วันตี้ 7 8 พฤศจิกา นี่ เดือนเนี่ยนะ 63 เปิ้นก็มีก๋านตั้งธรรมหลวง เปิ้นจะเตศน์ธรรมมหาจาติเวสสันดรจาดก 13 กัณฑ์ตี้วัดหลวงพ่อใหญ่เฮาเน่อ หลวงพ่อเจ้าคณะอำเภอดอยหล่อ ตี้วัดพระธาตุโขงขาวเน่อ ตุ๊ปี้เล็กฝากประกาศมา ไปฟังเตศน์กั๋นเน่อ วันค่ำ วันตี้ 7 นั่นก็ตานเขาวงกต แล้วก็ตานธรรมเตศน์ธรรมบริวารเนาะ คาถาปั๋น คาถาอานิสงส์กา ธรรมมาลัยเก้า มาลัยป๋ายกาอี้นะ วันตี้ 8 ก็เตศน์ธรรมเลิงตั้งแต่เจ๊าไปเถิงแลงปู๊นเนาะ เถิงคืนปู๊นนะ ตี้วัดนั้นพระธาตุโขงขาวเน่อ อันนี้ก็ได้ฮับข่าวมากำลุนนี่เนาะ วันตี้ 8 เหมือนกั๋นเน่อ พฤศจิกา เปิ้นก็มีก๋านตั้งธรรมหลวงเหมือนกั๋นตี้วัดดอยแก้ว วัดดอยแก้วก็มันนี่ก็ตำบลบ้านหลวงก็ตำบลอยู่นะ ตำบลดอยแก้วนะกั๋นเนาะ มานี่แม่ทองสาย แม่ทองสายเปิ้นฝากประกาศมาเน่อ วัดของอาจ๋ารย์มหาบินน่ะนะ นักเทศน์เสียงทองจากศรีจอมทองนะ แล้วก็วัดม่อนห้วยแก้วนี่ก็ถามกั๋นดีๆ นะ ป๋ายเดือนนะ เปิ้นได้ยกยอดฉัตรพระธาตุเจดีย์โดยนะ อาจ๋ารย์สมหวัง ม่อนห้วยแก้วน่ะ แล้วก็งานต่อไป งานต่อไป ในวันตี้ 5 ถึง 11 ธันวานะ 5 ถึง 11 ธันวา 63 ป๋ายเดือนหน้าเนี่ย เปิ้นจะมีก๋านตัดหวายลูกนิมิตผูกพัทธสีมา แล้วก็มีผ้าป่าอุปสมบทเป๊กตุ๊ตวย มีโฮงตานตวย ตี้วัดร้องช้างพญาวัน วัดฮ้องจ๊างพญาวัน ตำบลต้าตุ้ม อำเภอป่าซางเน่อ พระครูสังฆรักษ์ติณณภพ เขมาภิรัตโต ตุ๊ปี้เก่งเฮานะ เปิ้นนี่เปิ้นจะมีก๋านงานบุญใหญ่เน่อ อันนี้นะ โอ้ คนหลายเน่อ เพราะตุ๊ปี้เก่งนี่เปิ้นกว้างขวาง ก็ไปกิ๋นไปตานกั๋นนะฮะ เปิ้นก็นิมนต์ตุ๊ลุงตวย เปิ้นสั่งจองไว้เมินละ ตุ๊ลุงก็ประกาศไปเลยเนาะ 27 ธันวา 27 ธันวานี่เปิ้นยกยอดฉัตรพระธาตุเจดีย์เน่อ ศรัทธาเน่อ เดือนหน้านี่นะ ตี้วัดสันเหมิงนะ วัดสันเหมิงนี่เปิ้นก็วัดของอาจ๋ารย์ พระอาจ๋ารย์เอาหลัก ปัญโญนันท์นะ ก็พูกก็เปิ้นจะมาออกรายก๋านแล้วคืนนะ พูกวันก๋าน โหโวยเด้ ปอจะเถิงกำแล้วเนี่ย หังเปิ้นหาโวยก็ 7 วันนี่ มาตุ๊ลุงนี่เปิ้นได้แค่ตึงวันนี่ ปอบ่มีกำอู้ แต่สู้อยู่นะ สู้อยู่ เอ๊ะ เอาอันนั้นหน่อยนี่หน่อยเอ๊ะกะ สนองงานครูบาอาจ๋ารย์เนาะ ก็ 27 เน่อ ธันวานะ ตี้วัดสันเหมิง ปี้น้องตังหลายๆ ตี้อะ แฟนคลับประจ๋ำเปิ้นมีนักนะ ก็มาเน่อ ใผจะมาเปิดโฮงตานมาฮับสัง ติดต่อได้ตี้พระอาจ๋ารย์เอาหลัก ปัญโญนันท์เนาะ แล้วก็ทุกวันตี้ 23 โยมเน่อ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอน หลวงป้อเฮาเปิ้นก็เป๋นเจ้าอาวาส แล้วก็พร้อมด้วยคณะศรัทธาวัดศาลาทุกหอหลังคาเฮือนนะ เปิ้นก็จะมีก๋านทำบุญทักษิณานุปทานอุทิศถวาย หื้อกับครูบาเจ้าอินตา กตปุญโญ พิพิธปุญญาภิรัตน์เน่อ ทุกวันตี้ 23 ของเดือนนะ ก็ใก้มาก็ตุ๊ลุงก็จะโทรไปถามเปิ้น เอ๊ะ 23 เปิ้นบอกกำนะ ลุงลืมไป อันนี้เปิ้นก็มีเจ้าภาพฮับหมด วัดดีกฐินนี่เลยนี่ ปี๋ 66 ปู้นน่ะดู เปิ้นมาจองไว้ก่อนแล้วนะ เฮานี่เซาะหาเนี่ย เซาะหาอยู่ติ๊กๆ อะนะ อันนี้ก็เป๋นธรรมดาเนาะ ปารมีไผมาน ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ มีบุญวาสนาต่อกั๋นอยู่ก็อย่างนิทานอันนี้ไหน เอาละ ศรัทธาญาติโยมตังหลาย เปลี่ยนบรรยากาศเน่อ มันวันนี้เถิง 7 โมง ก็ได้ต่อสัญญาณไปตี้วัดทรายมูลก่ะเนาะ ครูบาก็เกียมไว้เน่อ ทรายมูลนะ 6 เถิง 7 โมงเน่อ มีโปรแกรมไว้นี่แหละ 089 955 6506 เอา สายใหม่เข้ามาพ่องก็ได้ 089 955 6506 โทรกั๋นมา อู้กั๋นมา เป๋นกั๋นเองเน่อลุงเน่อ ไปกึ๊ดหยังนักว่ากั๋นไป เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย กาดนัด เมาไว้ตึงตีเต็มหลังกะ นั่นกะ จ้วยกั๋นจัดด้วยกะ เนาะ เจ้า วันนี้อ่อนกล่อมเหมือนกั๋นนะเจ้า ทำบุญเก้าวัด ผัดกั๋นช่วยตาน เปื้อหวังสมปาน เอาไว้ปายหน้า เฮาไหว้ป้อแม่ ของเฮาดีกว่า ไปไหว้สาป้อแม่ พระเจ้าตุ๊นหลวง ได้บุญแน่ๆ ไหว้สาป้อแม่เน่อนาย ป้อแม่ยังอยู่ ลูกหลานตังหลาย บ่ว่าญิงจาย ไปลืมเปิ้นเจ้า โทรหาเปิ้นพ่อง ไปหื้อเปิ้นเหงา กำว่าพระเจ้าป้อแม่เฮาเน่อ ทำบุญเก้าวัด ตกใต้ออกเหนือ บุญเก้าวัดเน่อ บ่เต้าแม่เจ้า เจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าเอิ้นนะเจ้า ภาษาไทยแปลว่าบอกนะเจ้า แถมกำนึ่งเจ้า กำว่าบึด บึดก่อนนะเจ้าเนาะ ภาษาไทยแปลว่าเดี๋ยวก่อนนะเจ้า ไหว้สาเจ้า บึดก่อน บึดก่อน เดี๋ยวก่อน เดี๋ยวก่อน นี่กั๋นเนาะ อ้าว เข้ามาแถม เจริญปอน เอา ไหว้สาเจ้าต้าน แม่ศรี แม่จันทร์ศรี แจ่งหัวลินเนาะ เจ้า ฟังอยู่นี่ ฟังต้านอยู่ ดีก่ะ แม่ฟังเจ๊าแล้วเนาะ แจ่งหัวลิน ขอบคุณแม่นักๆ เน่อแม่เน่อ แม่จันทร์ศรี แม่จันทร์ศรีนี่เปิ้นโทรมาก็แล้วใจ๋เปิ้นเนาะนะ เพราะว่าเปิ้นอุ้มมึน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่ศรีทอน เจ้า โอ้ แม่ศรีทอนหนองบัว ไชยปราการ เจ้า แล้วก็ตั้งแต่เริ่มแรกฟังเพลงตุ๊ลุงม่วน โอ้ เพลงม่วน เพลงแม่น้อยนะ แม่น้อยบุญโยง อันนั้นเพลงม่วนนะ ม่วน นี่เปิ้นอย่ามาจ้างแต่งแต๊ เปิ้นแต่งเพลงเปิ้นชั่ว นั่นก่ะ พุทโธ เพลงนี่ม่วนได้ก่ะ พรพิรม พนมนพพร ชินกร ไกรลาศ เจ้า หนองบัว เดี๋ยวนี้เริ่มหนาวแล้วเนาะแม่เนาะ ฝนถ้ามีละก้ามเดี๋ยวเนาะ เจ้า ดีละ ดีแล้ว เจ้า แล้วก็ได้ไหว้พระไปตุ๊ลุง โอ้ ตื่นเจ๊าเลยแต่ เจ้า ตื่นเจ๊า ตื่นเจ๊า ถึงเวลามันก็ตื่น แม่นน่ะ ตุ๊ลุงวันนี้หลับดีหน่อย นาฬิกาปลุกเลย กูเตือนนี่เฮาปลุกมันน่ะ วันนี้มันปลุกเฮา ตี 1 ตี 1 กับ 9 นาทีอะ ตุ๊ลุงตั้งไว้ เจ้า กั๋นว่าตุ๊ลุงตี 1 กับเกิ่งชั่วโมงนี่นะ ตี 1 เกิ่งนี่นะ ตุ๊ลุงลุกละ ลุกขวายละ เจ้า นี่ ตี 1 กับ 9 นาที ตุ๊ลุงลุกมาเลย ธรรมดา เนาะ คนเฮามันแก่ไปตึงวันตึงวันก็หลงก็ลืม ก็เป๋นธรรมดาเนาะ แต๊ก่ะ แต๊ก่ะ ถูกละ มันบ่ใจ้แก่นะ ตุ๊ลุง มันเกิดเมินน่ะ แม่นน่ะ แม่นน่ะ กั๋นว่าแก่นี่ กิ๋นข้าวลำอะ เข้าห้องกู้ปี๋นี่ ปะโธ่ กิ๋นข้าวลำอะ สาธุ ขอบคุณแม่ศรีทอน แม่ศรีทอนหนองบัว ไชยปราการ เจริญปอน เอาไว้นะลุง โอ้ ป้อบุญมีมาแล้ว ครับ เมืองก๋าง เมืองก๋าง ฟังลุงแล้วเจ้า ป้อบุญมี ฟังมาละ เมืองก๋างมาแล้ว ก็เดี๋ยวบุญตันจะมาแล้ว วันนี้ชัดเจนแล้วตุ๊ลุง นั่นน่ะ เรียกทุกวันมันชัดเจนแล้วสิ เป๋นฟ้า เป๋นฟ้า เป๋นฝนเนาะ นั่นน่ะ มันจะเกี่ยวกับดินฟ้าอากาศนะป้อ ตอนนี้ขึ้นชัดเจนดีเนาะ วันนี้ชัดเจนดีนะ ดีแล้ว แดนดินถิ่นล้านนาน่ะ อ๋อ ดีแล้ว ตึงวันเปิ้นออกนี่ ฮะ เขาว่าเปิ้นออกแล้ว ออกเหมือนกั๋นน่ะ มันสัตย์กั๋นเนาะ แต่วันนี้ชัดเจนดี ครับ ครับ ขอบคุณเน่อ ป้อบุญมี เป๋นกำลังใจ๋ลุงเน่อ เป๋นกำลังใจ๋ลุงเน่อ ไหว้สา ไหว้สา โอ้ อันนี้ก็ป้อบุญมีเน่อ ก็เป๋นศิลปินเหมือนกั๋นนะ แป๋งน้ำบวยจันหม้อ เจริญปอน ลุง น้องเบลเน่อ ฟังอยู่ น้องเบลมาแล้ว กำลังใจ๋ตุ๊ลุงตั้งแต่ตี 1 เกิ่งแล้วเน่อ โอ้ ตื่นเจ๊าได้ เจ้าค่ะ น้องเบลนักร้อง วันนี้ไปกาดอยู่ก้า บ่ไปครับ โอ้ วันนี้พัก โอ้ ดีละ ดีละ วันนี้พักหื้อกำเนาะ วันนี้ตุ๊ลุงก็บ่ได้ไปไหน วันนี้ตุ๊ลุงก็อยู่วัดอะนะ บ่ได้ไปไหนอะ ตกงานอะ อยู่กับศาลา เจริญปอน ไหว้สาครับหลวงลุง โอ้ มาแล้ว พระอาจารย์เอาลักษณ์ เสียงนี่เหมือนกั๋น จำเตือนก็ว่าเน้นลักษณ์ พระอาจารย์เอาลักษณ์ กับน้องบิว โอ้ ฟังเจ๊าแล้วบ่ ครับ พูก พูกมา พูกมา ได้ปะกั๋น แน่นอน พูกมาแน่นอน ติดตาม วันนี้ ยังชัดเจนดีเน่อ ตึงวันนี้มันก็มีเสียงครับ นั่นๆ อย่างป้อบุญมีว่าเนี่ย วันนี้ชัดเจนดี ครับ ครับ ตึงวันบ่มีเสียง ครับ วันนี้บ่มีอันเซาะหาไหนก็ได้ วันนี้ปะละ โอ้ ดีใจ๋ตี้เปิ้นได้ฟังชัดเจนกั๋นนี่นะเนาะ ครับผม วันนี้ไปตางใดก้าในหลักเฮาเนี่ย ครับ นี่บ่ได้ไปไหนครับ อยู่วัด อยู่วาเนาะ ครับ เป๋นก๋ำลังใจ๋หลวงลุงนะครับ ขอบคุณเน่อ ขอบคุณในเมตตาธรรมอาจารย์ พระอาจารย์เอาลักษณ์นะครับเน่อ ครับผม โอ้ ไหว้สา ไหว้สา โอ้ นี่ก็เปิ้นมาทุกวันอังคารนะโยมเน่อ เมื่อคืนนะ 2 ทุ่มถึง 4 ทุ่มปู้นนะ เจริญปอน เจ้า เจ้า ตุ๊ลุง แม่ปราณี มอ มาแล้ว เจ้า มาแล้ว อันสายใหม่ก็ตึงเข้ามาแต่ ฮะ สายใหม่ก็ตึงเข้าแต่ เปิ้นซุ่มฟังนะเนาะ เปิ้นถ้าเป็นพลังเงียบ เจ้า แต่ว่าเปิ้นโทรบ่เต้นจ้ะ โดยมากเปิ้นก็ว่าโทรบ่เต้นนะ ก็คัน บางครั้งมันก็ว่างอยู่นะ นั่นกะ นั่นกะ งานแต่คืนพระครูสุเมธเปิ้นนั้น เปิดสายแล้วเปิ้นนั้นมาบอกคือว่าอัน มาโทรอะ เปิ้นแต่ลืมกะ อย่างตุ๊ลุงใหม่ๆ อันนี้ ลืมอะ ฟังบ่มีใครโทรเข้าหาสักคนอะ มัน ถ้าสมมุติว่าถ้ามันเข้ามาที่อันสถานีนั่นมันก็ต้องอัน 052 นะเนาะ มันบอกกันเนาะ มัน อันนั้นนะ มันยังเตามือถือเฮาเตอ มันง่าย และมันก็ฟังชัดตวย มันอยู่ไกล มันต่ำอยู่ลุ่มยะ อย่างตุ๊ลุงอะ ที่หันในเฟซอะ พอแล้ว ตุ๊ลุงที่เอาจ๋ำลำโพงอันนี้ มันได้ยินถึงสองฝ่าย ซ้ำพองซ้ำตุนนะ ได้ยินกับเสียงตัวเก่า แล้วเสียงตอบรับได้ยินมันก็ขีดเหมือนกันนะ เฮาก็ฟังเปิ้นถึงสองฝ่ายเนาะ แล้วเดี๋ยวได้ฟังกับเสียงตัวเก่าอะ แล้วตัวอันคู่กรณีที่มันสอบตอบรับมา มันได้ยินอะ เอาไว้ตีเงี้ย แต่เฮาฟังถึงสองฝ่ายได้ยิน มันได้ยินถึงเปิ้นถึงเฮาหรอเนาะ อ้าว ขอบคุณแม่ปราณี มณีจร มอ แม่มาว แม่มาวขี้เหล็กฝางนะ เจริญปอน เจ้า ไหว้สาเจ้า แม่อยู่ไหนแม่ แม่ฟองคำ ห้วย โอ้ แม่ฟองคำ ติ๊บแก้วเนาะ เจ้า แต่ก็ ฟังตลอดเจ้า เปิ้นตุ้มฟังกันทั้งวัดปากห้วยเจ้า นั่นนะ โอ้ เจ้า ป่าไม้แดง แม่ปูน ป่าไผ่ ห้วยบ่อทอง เจ้า เปิ้นฟังกันได้เจ้า เปิ้นอู้เจ้าฟังว่า แม่ก็ไปฟังเน้อ แม่ก็เป็นตัวแทนกันเนาะ เปิ้นซุ่มฟัง แม่เป็นตัวแทน ชัดเจนดีเจ้า โอ้ ขอบคุณเน้อ เจ้า ศรัทธา อันนี้ศรัทธา สาธุเจ้า ศรัทธาป่าไผ่บ่อทอง ศรัทธาหลวงพ่อท่านพระครูพุทธิธรรมรักษ์นะ ตังอาจารย์สมเพชรเขาเนาะ เจริญปอน ไหว้สา มาแล้ว จอมยุทธ ปุดดงวันนี้ 2 วัน เทศกันเลยนะ โอ้ เต็งจะหัวมือป้อแป้ไปเนาะ ดีกะ ยังไม่ปนีว่าอะไรกับสายไม้เข้ามาเข้าไปได้ แต่กะ เข้าไปได้จัดเต็ง โอ้ การงานก็ว่างวันเนาะ ตุ๊ลุงเนาะ ฮะ ว่างดี การงานว่างไปเนาะ สายนี่ว่างดีละ อัน แล้วก็ครบที่ไหนแต่วันนั้น พระนอนหนองผึ้งพุ้นดอก พระนอนหนองผึ้งว่าเคยไปเหรอ อ๋อ เวลาอันปุ้นกะต้นผึ้งปุ้นกะ พระนอนหนองผึ้งอะ ต้นผึ้งอะกะ หนองผึ้งอะ หนองผึ้งอะ พระนอนหนองผึ้ง สารปีลูกอะ เปิ้นก็เสียมาแล้วเนาะ สารปีมาเนาะ ก็ต้นผึ้งนี่ใกล้กันนะ แต่ว่าใกล้กับบ่ใกล้ก็ แต่เดี๋ยวว่าใกล้แม่อันต้นผึ้งเสียกันไหน หนองผึ้งสารพี ตัวไปเล่นไปคุ้นบนเนาะ อ๋อ เปิ้นมาบวชอยู่เพีย แล้วก็พ่อบุญตายังดับจริงไหมฮะ เต้นเตโลก็เต้นให้กันเดี๋ยวนี้ บุญมีมาแล้วอ่ะ บุญมีมาแล้วอ่ะ จอมยุทธก็มา ญาติธรรมคู่คู่คู่คนเนาะ อากะ อากะ วันนั้นหลวงพ่อก็โทรหาเนาะ จอมยุทธมาแต่วันเนี้ย ไอ้ยะ ไปแล้ว อันน่ะ หลวงพ่ออัน มานี่นะ วันนี้พิธีสังฆทานนั่นนะ แล้วก็แม่อัน ฮะ อย่างก็ลำปางอ่ะ ที่เปิ้นร้องเพลง โอ้ จอยดีๆ น่ะ นะ แม่สายพิณน่ะ เอาสักเพลงเลย แม่สายพิณ เนาะ เอาสักเพลงเลย แม่สายพิณ เปิ้นให้ฟังอยู่นะเนาะ ไม่เป็นไร ขวัญมาเลย แม่สายพิณนะ โทรเข้ามานะ ฝากเบอร์ไว้ตุ๊ลุงแล้วนะ อย่าเอาเบอร์อะไร ไปติดต่อ อย่าเอาเป็นศิลปินกันมา ได้กะ ได้กะ เยอะ มันเปิ้นฮ้องเพลงโมนเนาะ จ้อยก็โมน ซอก็โมน อ้าว ขอบคุณปี้อ้ายเฮาเด้อ ไหว้สา ไหว้สา สาธุ ปี้อ้ายใต้โหนะ อันนี้เปิ้นสะสมดู สะสมซื้อของเก่าไปหมดอะ หลวงพ่อมานิดว่ามันมีน้ำบ่อห่างนี่เปิ้นจะขายนะ มาขุดเอาไปได้วะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่พินนะ เจ้า เจ้า ว่าฟังอยู่นะเจ้า แม่เพ็ญดอนแก้ว ดอนชัยกั๋นเนาะ ดอนชัยป่าแดดเจ้า ดอนชัยป่าแดดเต๊อะ ฟังเจ้านะ ชัดเจนดีแน่ โอ้ ขอบคุณแม่เพ็ญหลายๆ เน่อ เจ้า โอ้ สาธุ เอ๊ะ มันก็ม่วนใจ๋ ก็มันโทรกั๋นมา เอ๊ะ เปิ้นก็ฟังกั๋นนะ เปิ้นโทรนะ แต่เปิ้นฟังนะ เฮาก็โทรมาหื้อก๋ำลังใจ๋ก็ดีละ เจริญปอน เจริญปอน อันนี้มันพิมพ์ล็อกก็แก้เฮ้ย อะละ ฮัลโหล ครับผม ดังละ ดังละ พี่หนานอยู่ไหนน่ะ หนานฮู้ว่าไปเนาะ พี่หนานอยู่ไหนน่ะ ฮัลโหล กู้ภัยครับ โอ้ อายุนะ กู้ภัย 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 55 อันนี้ไอ้สุทัศน์ ไอ้สุทัศน์เนาะ ครับ สุทัศน์ สุทัศน์เงินหมื่น ไอ้สุทัศน์ อันนี้วิทยุเนอะ กู้ภัย 55 ครับ ขอบคุณ ขอบคุณเนอะ จับใจความไม่ได้ อ้าว กู้ภัย 55 สุทัศน์ไปแล้วกั๋นเนาะ ว 2 ว 8 ทราบแล้วเปลี่ยน ทราบแล้วเปลี่ยน หอมแดงเรียกหอมขาว กะเพราเรียกกอมก้อ ว 1 ว 1 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ว 1 ฟังอยู่เน่อ อยู่ไหนนะ ก็เจ้า ตัวแทนพี่น้องพิการนะ โอ้ เจ้า แม่สายทองแล้วนี่เนี่ย เจ้า แม่สายทอง พี่สาว พี่สาว ฟังอยู่นะ โทรมันบ่ติดนี่ เปิ้นว่านะเจ้า เมื่อคืนแล้วนี่ไปฮ้องเพลงเหรอ เมื่อกะ ตี้อันตังพวกดอยพระบาทอะ เปิ้นบ่ออกสักกำ หนูแต่นี้ดีก้า ออกก้า ยังฟังอยู่ลูก พระบาทอะ อาจารย์พระบาทอะ เปิดอะ ยามเจ๊าออก ยามเจ๊าออก แต่กะ มันดักกำลุนนี่ เดิกมาออกเอง มันดักกำลุนนี่ มันกำก่อนนี่ออกก้า ยังได้ยินเปิ้นโทรกั๋นเข้าอยู่ลูก ไหลนึกว่าได้นี่ ฟังสักกำ เป๋นหยัง เอาไว้เต๊อะนะ อาจารย์นพพร ก็กำลังใจ๋ตุ๊ลุงเน่อ ฟังอยู่นะเจ้า สาธุ แม่สายทอง ธัญแก้ว เปิ้นว่าบ้านเดิมเปิ้นอยู่น้ำเผือกผะ แม่สายทอง แม่สายคำเขานี่นะ เจริญปอน ไหว้สาเจ้าตุ๊ปี้ ปุตโต ใจ๋ดี เฮากิ๋นข้าวลำเน่อ วันนี้นะ แม่ไพ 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 เดี๋ยวนี้นะ แม่ไพ แม่ไพ เดี๋ยวมันได้มี กูมันได้ปะกั๋นแต๊ กูเปิ้นต๋ายไปแล้วนี่ แม่แดงอะ แม่แดงไหน กูแม่แดงบ้านไฮ กูแม่ต้อยแต่ก่อน บุบุญกั๋นไปนะกะ วันนั้นเปิ้นจะหื้อน่ะ มันกังก็จะได้อัน ขี่รถเครื่องเข้าเกแล้วมาบิดเนี่ย มันก็ตั๋วก๋ำแปง วันนั้นนะ วันนั้นตี้จะไปเจียงฮายเนาะ ไปฮ้อง ไปบ้านแม่น้อยแหละ เปิ้นจะไปวันตี้ 11 แล้ว สุมาแล่นไปวันตี้ 10 ก็เอากระเป๋าแม็กไลเนอร์ใส่หว่างขา สุมาเดิน ตี๋นแม่ต้อยมันเส้นเนี่ย โอ้ ตกอาบยามันต๋ายกึ่งชั่วโมงพอดี ต๋ายลืมมากำเนาะ เมียเกิดใหม่ละเนาะ อยู่ดีมีสุขเนาะ บุญฮักษาเนาะ จ้า สาธุ สาธุ มันยังมีปะกั๋นอยู่เนาะตุ๊ปี้เนาะ แม่น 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 ตึงปะกั๋นอยู่ จ้า ไหว้สาเจ้า แม่ต้อยบ้านหวาย เจริญปอน ฮัลโหล ฮัลโหล เข้ามาใหม่ ลุงไปละ เข้ามาใหม่ เบอร์ 300 ไม่รู้ว่าเป็นของใคร เจริญปอน นมัสการเจ้า แม่ ปุตโตโต แม่สุภลักษณ์ ปี้น้องบ้านตี้ลุง ฟังอยู่นะเจ้า ชัดเจนดีตุ๊ลุง ดีแก่ ไหว้พระ ฟังเพลง โอ้ วันนี้ครบชุด สันพระเจ้าแดง ครบชุด ฟังครบชุด เนี่ย มันเพลงมันม่วนนะ เพลงเก่าเนาะ ม่วน คนตี้มันมีดนตรีอยู่ในหัวใจ๋เปิ้นก็ฟังกั๋นไป ฟังเพลงกั๋นไปเนาะ ตุ๊ลุงก็อาศัยว่าเป๋นละอ่อนเลี้ยงควายเก่านะดู มันฮู้เพลง ชมทุ่งก้ามก่อนมันมึนนะหรอนะ เลยเปิดเพลงตลอดนะ เพลงบ่าเก่า อดีตแห่งความหลัง เรียกว่าเพลงอันอมตะนิรันดร์กาลเนาะ เจ้า เดี๋ยวนี้อันกฐินหยังก็ยกไปแล้วเนาะ กฐินกั๋น โอ้ กฐินนี่แล้วกั๋นไปแล้วก็ แพร่สะพัดเป๋นร้อยล้านนะ เป๋นร้อยล้าน มันหลายวัดเลย เจ้า ไปละ มันเดี๋ยวก็เฮือนใหม่ลืมมันละ แม่นเนาะ แม่นเนาะ ประเพณีเฮือนใหม่ แต่งงานก้า แล้วก็อันตั้งธรรมโลงก้า กะเนาะ แล้วก็จะตานข้าวใหม่แหมเนาะ ตานข้าวใหม่แถมมากะ แม่อำพร แม่อำพรเขาไอ้เวียงยองเขานี่ลูกหลานเนี่ยนะ บ้านห้วยโมงเนี่ย ดักวิทย์ไว้เนี่ย แม่อำพรเนาะ โมง แจ้ซ้อน แจ้ซ้อนเนี่ยมาเนาะ แม่สุพรรณเขาเหมือนนั้นนะ แม่สุพรรณเขา แม่เนี่ย หลายๆ แม่ศรีพันธ์ก็หัวใจ นั่นกะ โทรมาพ่องเน้อ พี่น้องบ้านธิ ขอบคุณแม่สุภลักษณ์เน้อ เจ้า ขอเป๋นก๋ำลังใจ๋นะเจ้า ไหว้สาเจ้า โอ้ ขอบคุณ ขอบคุณ เวลายังหลายอยู่นะ ศรัทธาโทรกั๋นมาเน้อ 089 955 6506 เจริญปอน เจ้า กราบไหว้สาตุ๊ลุง แม่สายพิณนะ เจ้า ฟังตึงวันเจ้า อันโทรมันกับอันเกรงใจ๋เปิ้นเนาะเจ้าเนาะ คนตี้บ่ได้โทรมันโทรน่ะเจ้า ทุ่งซาน เจ้า ทุ่งซานดอนใจดินแดนแห่งนี้ ฮะ เอา ทุ่งซานดอนใจดินแดนแห่งนี้ 099 แล้วก็ 038 เนาะ เจ้า เอา พ่อแม่พี่น้องเปื้อนป้องลูกหลาน โอ้ยฟังต๋ำนานของพระพุทธเจ้า เปิ้นเรียบโลกกอยตึงมีแต๊เล่า ญิงจายหนุ่มเฒ่าฟังกั๋นเต๊อะนา เกิ่งพุทธกาลแล้ว 5,000 พระวสา แต่งเป๋นซอออกมา ใค่จ๋าเล่าถ้อย บ่เจื้อลองกอยต๋ำนานว่าไว้ น้ำวังจะเป๋นหาดนักปราชญ์จะหนี แม่ยายบ่มีจะสร้างสวนครัวในบ้าน ลูกเต้าญิงจายเกยหันมาหลายล้ำ ละป้อแม่อยู่บ้าน บ่มีใผเลี้ยงใผดู คนสมัยเดี๋ยวนี้ลูกเป๋นศัตรู บ่เหลือว่างูมันยังกั๋วเขียดน้อย ยังมาไก่จ้อยวอยโบราณเก่านั้น เจ้าเดียวเนาะ โอ้ ขอบคุณแม่สายพิณนักๆ เน้อ เจ้า ให้ก๋ำลังใจ๋ตุ๊ลุง เน้อ สาธุ สาธุ แม่สายพิณ เจ้า สาธุ สาธุ เจ้า ก่อน อันนี้นะ แม่สายพิณต้นซานเน้อ เปิ้นซอไปบทนั่นละ เจริญปอน เจริญปอน ครับ กราบนมัสการแม่นี่เปิ้นบ่จบเตื้อตุ๊ลุง อ๋อ ก็ตก วิทยุมันให้รีเลย์เนาะ ก็ตกก็เปิดวิทยุดังเนาะ รีเลย์อยู่ตั๋ว นั่นกะ ดังตั๋วนั่นกะ เปิ้น ไอ้คลื่นตี้เฮาโทรหากั๋น มันรีเลย์ประมาณ 10 วินาทีนะตุ๊ลุง เนาะ ถูกต้องแล้ว อยู่ก็ได้ เฮาก็ได้ยินเสียงในวิทยุ อันแม่เปิ้นก่ำลังซออยู่ต๋า ก็เกรงใจ๋มาหื้อเปิ้นจบก่อน แต่เฮาก็มันรีเลย์แล้ว ได้ยินเสียงตุ๊ลุงว่าเจริญปอน ได้ยินได้เนาะ ก็อันเรื่องกดนี่นะ ลุงมันก็ใช่อย่างตุ๊ลุงว่า ถ้าเฮากดมันก็แปลกอยู่นะ เฮากดซ้ำๆ นี่มันต้อง ถ้าเป๋นโทรศัพท์รุ่นเก่าตุ๊ลุง มันกดเหียกู้กำอะ ถ้ารุ่นใหม่ไปเยอะนี่มันจะวนตุ๊ลุง วนอยู่หั้นนะ วนหัวนี่มันจ่างเนาะ ถึงจะจ่าง นั่นกะ ตุ๊ลุงก็ทำหน้าตี้เช็ดดีทั้งวันเนี่ยเนาะ นั่นน่ะ โอ้ บ่เถิง บ่เท่าว่าแตนลุงต้องจ้าง โอ้ บ่ใจ้หมดกำ อู้นะลุงนะ ตอนนี้ก็มาดีนี่ ถ้าเป๋นมวยก็บ่ตก ได้แต้มทุกยกกั๋น โอ้ย ใจ๋ดีเหรอ แต่รอท่านอาจ๋ารย์นิพนธ์ก็บ่หันได้ยิน โอ้ แต้มแต่แรกก็เดียวกั๋นเนาะ มันเวลานักอยู่ลูก นั่นเป๋นนะ ชั่วโมงตี้สองก็ได้ แต้มอยู่ นี่ก็ยังแค้นอินไอ้จอมยุทธเฮาเนาะ แม่นแล้วเนาะ ไอ้จอมยุทธอะ บอกว่านะ ใครได้ ได้ยินนะ ผมเที่ยวผมกวาดเนี่ย ผมฟังเด้ออะตุ๊ลุง อันนี้บ่ได้ไปไหนเนาะ วันนี้อยู่วัดครับ อยู่ตวยศาลา ครับ ตกงานน่ะ เป๋นอย่างนั้น ถ้าไปก็ไปปลุกเป๋นเงาก็อย่างเงี้ยนะเนาะ อันนี้ก็ตุ๊ปี้สมเพชรก็นิมนต์ไปร่วมงานด้วยกั๋น เปิ้นออกงานบ่อยดีก่ะ เอานิมนต์มาในฟาร์มแม่ ว่ะ ตุ๊ปี้สมเพชรน่ะก่ะ แต่ว่าโทรมาอย่างหยัง โทรไปบ่ฮับสาย บอกกอดเงินแสนก่ะ เงินล้านไงวะ แต่ว่าในล้านย่อมไปอยู่ 700,000 ปลายเนาะ โอ้ พอดีก่ะ ล้านมาเถิงข้าง 700,000 ปลายนะ ตุ๊ลุงฟังดีๆ นะ ผมจะขึ้นต้น อู้ ตึงตุ๊ปี้อย่างเงี้ย อันนั้นอาจ๋ารย์สมเพชรอย่างเงี้ยนี่ มันได้ออกบ่ให้ปอดีเนาะ ไว้แป๋งศาลาแป๋งหยังน่ะกะ ปอดีแล้ว ปอโต ลดแสนเนี่ยดีแล้วนะ โอ้ ก็ใจ๊ได้เข้าไปละ เต้าใดก็ได้ ศรัทธาญาติโยมก็ฮอมกั๋น 10 บาท 20 บาท ปี๋นี้มันถี่ ทำไมลุงด่ะ ก๋านกิ๋นก๋านตานมันถี่แต๊ๆ เลยปี๋นี้ แต๊กะ โอ้ เฮาก็นึกว่ามันจะบ่มีเนาะ มันก็ โอ้ ตัดกั๋นไปสองวัดสามวัด แล้วก็ถี่ตวย ตั้งแต่ออกพรรษามาเนี่ยเนาะ โอ้ แต๊กะ ตานศาลา วันตี้ 17 ตานสลาก วันตี้ 31 ตานกฐินเนี่ย ถ้าช่วงตี้บ่มีกฐิน บ่มีนี่นะ ก็ได้ไปซ้ายมือเปิ้นพ่อง แล้วก็ศพว่าอันนั้นก็มาต๋ามในบ้านก็มีหมดเนาะลุงเนาะ ตี้ทำบุญตอนบ่ายก็ออกอยู่เนาะ บ่ใจ้ บ่ใจ้ ตอนพระครูก่ะ ตอนพระครู น่ะ เดี๋ยวหื้อท่านอาจารย์นิพนธ์โทรมาเน่อ ครับ ผม ครับ ไหว้สาครับ สาธุ หลวงพ่อมานิต ถาวโร ปุตโต เปิ้นได้ 200,000 ปายกว่า กฐิน กราบนมัสการครับ อ๋อ มาแล้ว ไอ้สุธานะ ครับ ตะกี้มันสัญญาณผมบ่ดี แต่ผมฟังจากเฟซบุ๊กนะครับ กู้เตื้อ อ๋อ ดีกะ กู้ภัย แล้วอันนี้ฟังจากสถานีวิทยุครับ 103.5 ดีกะ กู้ภัย 55 ชัดเจนดีเนาะ ครับ วันนี้ชัดเจนครับ กู้เตื้อ ผมฟังจากเฟซบุ๊กนะ เฟซบุ๊กก็ชัดเจนเหมือนกั๋น เจ้าอันไอ้สุธาโทรมานี่มันชัดเจนนะ จับใจความไม่ได้อะ ว.2 ว.8 อะ ตะกี้จับใจความบ่ได้ครับ มันจะจับใจความได้แล้วเนาะ เดี๋ยวนี้ชัดเจนแล้วฮะ เดี๋ยวนี้ชัดเจน อ๋อ อันนี้ผมใจ๊ ตะกี้ใจ๊วานุคอร์ แต่บ่เดี๋ยวใจ๊ดีแท็คครับ โอ้ ดีกะ ดีกะ โอ้ ขอบคุณไอ้สุธานักๆ เน่อ กู้ภัย 55 โอ้ อันนี้เปิ้นทำงานเทศบาลตวยเน่อ เครื่องเปิ้นดัง บ่ต้องว่าติดรถยนต์ตุ๊ลุงกล่าวเนี่ย บ่ต้องวดตัวละ เจริญปอน นมัสก๋านเจ้า แต่แม่อยู่ตางใดจ๊ะ แม่ ฮัลโหล ฮัลโหล แม่อยู่ไหน โอ้ แม่ได้ยินแล้ว ได้ยินแล้ว แม่อยู่ไหน เจ้าคะ แม่อยู่ไหน ลืมไปแล้ว ยายพรกั๋นน่ะ ยายเสียงหลงไปจ้ะ ก็นึกว่าแม่เลี้ยงไหนวะ ยายพรมาแล้ว ร้องวัวแดง ร้องวัวแดง สันก๋ำแปง เจียงใหม่ ได้ยินเปิ้นฮ้องเพลงยามเจ๊าอะ เปิ้นฮ้องเพลง เปิ้นซอจัดโมนเนี่ย ได้ยิน เหลียวผ่อตางซ้าย ย้ายมาตางขวา แม่พรนั่นกา โทรมาแล้วเจ้า เอาล่ะ ต่อล่ะ แม่พร หลับดีเหรอ หลับดีเหรอ หลับดีเนาะ หลับดี อันนี้ ฝนตกโศกนะนี่ ฝน จะไป ผู้จะไปอยู่ โอ้ รวยบุญ รวยบุญ จ้วยปันเต๊อะเนาะ งานสังคมแหม มันเป๋นญาติกั๋นเนี่ย นั่นนี่ อยู่ข้างนอกประเทศนี่ แล้วมัน นั่นน่ะ อดเอา อดเอา ทุกคนต่างรอคิว ว่าเปิ้นว่าโต เป๋นธรรมดาเนาะ จาติ ชรา พยาธิ มรณะ มันเป๋นธรรมดา 80 เลยเหรอ ฮะ 78 เลยอะ บ่ใจ้เหรอ ว่าคนตี้ต๋ายอะ อ๋อ อายุ 80 ปี 80 ปีอะ ดีกะ อันนี้จะอัน เอาก่อนมาเยอะเลยอะ ฮะ เอาก่อนอยู่อะ เอาหื้อหน่อย เอา ว่าละ ว่าละ เอาสแตนเลสออกก่อน มันชัดๆ เอาสแตนเลสออกก่อน นั่นกะ จงทำดี มีศีล มีความสัตย์ จงประหยัดจ่ายทรัพย์ นับถ้วนทั่วที จงเชื่อฟังบิดามารดาผู้ใหญ่แก่โดยดี จงมากมีกตัญญูรู้คุณ แต๊กะ เอาแถม มีละ มีละ เปิดตำรามาแตนดู เปิดตำรามาแตนดู เอา ก็บึดเอาแหมเน่อ บึดมาแหมนะ ยินดียายพรเน่อ กู๊ดไนท์ กู๊ดไนท์ ผมจะสวัสดี อรุณสวัสดิ์ ยายพร ยายพรนี่อารมณ์ดีขนาดน่ะ ไผก็ขานยายพรหมดแหละ เจริญปอน กราบไหว้สาตุ๊ลุง ป้อน้อยบุญปัน มาแล้ว เมืองฝางนี่ ฟังอยู่ตุ๊ลุงเน่อ โอ้ แต่กะ ป้อน้อยป้อลืมเอิ้นหาแล้วนี่ แม่ปราณีมาคนเดียวเลยกะ เปิ้นฟังอยู่นั่นละ คือไปหาตุ๊ลุงอยู่ละ โอ้ เปิ้นบุญวาสนาเลย ฟังตุ๊ลุงตึงวันตึงฟังนี่นะ พูกได้มาเตรียมกำกับวันพัดกะเนาะ พูกท่านอาจารย์สาธิต โอ้ หลายวันหลายคืนบ่ได้พักผ่อนตุ๊ลุง แม่นน่ะ แม่นน่ะ รักษาสุขภาพพ่องเน่อ เข้าหน้าหนาวแล้วนะ แต่กะ มันสิหนาวแล้วนะเดี๋ยวเนี่ย ครับ หนาวเข้าแล้วเน่อ สิเย็นมาแล้วนะเฮา เป็นกำลังใจ๋ตุ๊ลุงอยู่เน่อ ครับ ไหว้สาครับผม ขอบคุณป้อน้อยบุญปันนักๆ เน่อ สาธุ สาธุ แต่ว่าก็ได้รับสายปี้น้องเฮาอี่หน้าหอมไก่ก็โทรมา ปี้น้องตาเสียงคนนี้ แม่อยู่ไหนนี่ อยู่บ้านแม่ฮาวเจ้า ฮะ อยู่ลำปางเจ้า โอ้ นครลำปาง สุขจางกังเดียวได้มา แม่หยังนี่ แม่แก้วบ้านแม่ฮาวเจ้า โอ้ แม่แสงมณีเนาะ แม่แก้วเนาะ อยู่บ้านแม่มาวอะ บ้านแม่มาวไอ้เนาะ เจ้า เสียงก็คึกก็คักอีกลุง นั่นก็ได้ บ้านแม่มาวไอ้เนาะ ฝาง ลำปางเนาะ เจ้า อ๋อ ดี ผมเคยโทรมาเลยนะ ตุ๊ลุง อ๋อ ดีกะ อ้าว ขอบคุณเน่อ เขลางค์นคร นครลำปาง วันนั้นก็มีมาแล้ว วันนั้นน่ะ ไปตี้วัดป่าอัมพวัน เขาก็ว่าม้านี่ม้าปลอมครับ เฮ้ย มันนิ่มเนาะ เพียงว่ามันแผบหูมานี่ มันใจ้ม้าปลอมแล้ว มันสองโตน่ะ ม้าแก้ว ขบวนช้างแก้ว ม้าแก้ว ตี้วัดป่าอัมพวัน ควาญมันก็มาตวยเน่อ เจริญปอน กราบนมัสการครับผม อ๋อ อาจารย์นิพนธ์ ปุตโต มาแล้ว โอ้ อย่าไปทรมานโยมฮอนนะครับ ดู นะ ผมว่าเขาเอาก่อน สัมผัสก่อน สัมผัสนอก สัมผัสใน โอ้ ทนเน็ต หรืออันอาจารย์นิพนธ์กันเน่อ อ่ะนะ ไอ้ดอก วันนี้ผมว่าจะไม่ออกนะ แต่เห็นหลวงพ่อมานิดโทรมา อ่ะ เอาสักหน่อยเนาะ สักสอง สามบทนะครับเนาะ ครับ ครับ ได้ครับ เสียงร้องโยมพรขอวอนกล่าวถึง แต่งกลอนปั้นปึงสุดซึ้งแจ่มใส กินข้าวหรือยังหม่ำๆ ต่อไป โยมพิสมัยใส่ใจรอโทร ศรีธรคนโก้อยู่ไชยปราการ แม่พันธุ์ป่าปง นั่งปลงสังขาร บัวคำลำคาญ ผ่านเวียงหนองล่อง ขันแก้วแม่แจ่ม หน้าแช่มชวนมอง จันหอมคอยจ้อง ชอบส่องสันทราย อันโยมมณีก็ดีใจหาย ไม่ชอบวุ่นวายไปอยู่บ้านหลวง โยมพรป่าเส้า เสียงเจ้าพุ่มพวง ส่งเสียงหายห่วง เย็นทรวงจับใจ ป่ากล้วยสุพรรณ ก้อยนั้นหวั่นไหว แม่อวนยวนใจไปอยู่สันขวาง แม่จันกรรเชียง เสบียงนำทาง แม่พัดไม่ห่าง แม่ย่อยสันทราย จำได้ไม่หมด รันทดเหลือหลาย เขียนต่อไม่ได้ จิตใจมันรวนแล้วเด้อ กราบนมัสการครับผม ขอบคุณครับ โอ้โธ่ เปิ้นแป๋งจ่ายแป๋งเบลมาเฮาก็ได้นะ อาจารย์นิพนธ์นะ อันนั้นศิลปินแต๊ๆ กั๋นเนาะ มีแผนมาลงโอนบ่นี่ เข้าท่า เข้าท่า อันเดียวเฮ็ดได้อีกก่อนเนอะ เดี๋ยวเวลาตุ๊ลุงตอนตี้ 5 โมงจะสุดแล้วนะ ก็ได้ไปต่ออันคืนสีขาวเนาะ ทวนสายก่อน สายแรกยายน้อยกาดนัด สายตี้สองก็แม่จันสีแจ่งหัวริน สายตี้สามก็แม่สีทอนหนองบัวไชยปราการ สายตี้สี่ก็พ่อบุญมีเมืองก๋าง สายตี้ห้าก็น้องเบี้ยวนักร้อง สายตี้หกสามเณรเอาลักษณ์ ปัญโญนันท์วัดสันเหมิง สายตี้เจ็ดก็แม่ปราณีมณีจร ม.แม่เมาขี้เหล็กฝาง สายตี้แปดก็แม่ฟองคำ ติ๊บแก้ว ป่าไผ่บ่อทอง สายตี้เก้าจอมยุทธสองแผ่นดิน สายตี้ 10 แม่พินดอนชัยป่าแดด สายตี้ 11 อ้ายสุทัศน์กู้ภัย 55 สายตี้ 12 ก็แม่สายทองธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน สายตี้ 13 แม่ไพแม่ต้อยบ้านหวาย สายตี้ 14 แม่สุภลักษณ์สันพระเจ้าแดงบ้านธิ สายตี้ 15 แม่สายพินโป่งโต้งซ่าน อันนี้เปิ้นมาฮ้องเพลงเน่อ เบอร์เปิ้นเน่อ จอมยุทธเน่อ 099 038 1301 อำกำ 099 038 1301 กับไผมันแตนเดี๋ยวบอกกำเนาะ สายที่ 16 หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญ สายที่ 17 อ้ายสุทัศน์ กู้ภัย 55 รอบสอง สายที่ 18 ยายพร ร้องวัวแดง สันกำแพง เจียงใหม่ สายที่ 19 ก็ป้อน้อยบุญปั๋นเน่อ มโนคร เสาหิน ฝางเน่อ สายที่ 20 ก็แม่แก้ว บ้านแม่มาว ลำปางนะ แล้วก็สายสุดท้าย อาจารย์นิพนธ์เน่อ วัดพระธาตุดอยสะเก็ด โอ้ อันนี้เปิ้นเก่งแต๊ๆ อาจารย์นิพนธ์นี่นะ อ้าว ก็กะเดี่ยวไปต่อกั๋นเน่อ ศรัทธาเมืองฝางอยู่ตี้เก่า อยู่ตี้เก่าหมดอะ เดี๋ยวนี้นะ ต่อกั๋นตี้ชั่วโมงที่ 3 แหมชั่วโมงนึ่งกะเดี่ยว 6 โมงเถิง 7 โมงก็ฟังมรดกธรรมจากอาจารย์ท่านพระครูสังวรศีลาภิรักษ์ วัดทรายมูลเนาะ ช่วงนี้นำรายการจะลาตุ๊ลุงพักกิ๋นน้ำกิ๋นท่าสักกำเดียว กะเดี่ยวมาปะกั๋นใหม่เน่อ เจริญปอน